ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ޤައުމީ ދުވަހުގެ އެންމެހާ ހެޔޮއެދުންތައް މި ޕްރޮގްރާމް އައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް އަޅުގަނޑުމެން އަރިސްކުރަން. އަޅުގަނޑުމެން މި ބައްދަލު ކޮށްލީ ރާއްޖޭގެ ޤައުމީ ދުވަސް އެބޭފުޅަކަށް ޚާއްޞަ ކުރެވިފައިވާ އައްސުލްޠާން މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމް މި ބޭކަލަކާ ބެހޭ ގޮތުން ރާއްޖޭގަ ޒަމާނުއްސުރެ ކިޔެމުން އަންނަ ފޯކްލޯރުގެ މައްޗަށް ބައެއް ޢިލްމީ ޙަޤީޤަތްތަކުގެ، ބައެއް އަޅުގަނޑުމެން ހޯދާފައިވާ ބައެއް ޢިލްމީ ޙަޤީޤަތްތަކާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލުމުގެ ގޮތުން އަޅުގަނޑާ ނާޖިހު މި ބައްދަލުކޮށްލީ. ރާއްޖޭގެ ޤައުމީ ދުވަހެއް ޙަޤީޤަތުގަ ފާހަގަ މި ކުރަނީ ފޮށެތިކާލީންގެ އަތްދަށުން، ނުވަތަ މިޒަމާނު ކިޔާ ގޮތުން ނަމަ ޕޯޗުގީޒުންގެ އަތްދަށުން އަޅުގަނޑުމެންގެ ރާއްޖެ ސަލާމަތް ކުރެއްވި ދުވަހާ ގުޅުވައިގެން. އެހެން ނަމަވެސް، ޙަޤީޤަތުގަ މީގެ 300 ނުވަތަ 400އެއްހާ އަހަރު ކުރިން ހިނގާފަ މިވާ ޙާދިސާޔާ ގުޅުވައިގެން، މުޙައްމަދު އަމީނުގެ ޒަމާނުގަ ޤައުމީ ދުވަހެއް މި ފާހަގަކުރަން ފެށުނީ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ޤައުމީ ދުވަހެއް ޙަޤީޤަތުގަ ފާހަގަ ކުރުމުގެ ބޭނުމަކީ ކޮބާހޭ؟ އެއީ، އެ ޤައުމެއްގެ ތެރޭގަ ދިރިއުޅޭ އެންމެހާ އަފްރާދުން ނުވަތަ އެންމެހާ ރައްޔިތުންގެ ހިތްތަކުގަ ޤައުމާ މެދު ލޯބި އުފެއްދުމަށްޓަކާ، އެކި ޒަމާނުން އެއް ޒަމާނުން އަނެއް ޒަމާނަށް މި ޤައުމު ފުރޮޅެމުން އެނބުރެމުން މިއަދާ ހަމަޔަށް އައިސްފަ އޮތީ ކޮން ބައެއް ކިހިނެއް ކޮންފަދަ ޤުރްބާނީތަކެއް ވެވަޑައިގެން ކަން މިއަދުގެ ޖީލް ހަނދާން ކުރަން. ސަބަބަކީ މާދަމާގެ ޖީލަށް ދިވެހި ޤައުމު ފޯރުކޮށްދިނުމަށްޓަކާ އެ ޤައުމު އެ ދެމިގެން އައި ގޮތް އެނގުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ ވާތީ. ދުނިޔޭގެ އިންސާނުން އެކި ތަންތަނަށް ފެތުރި، އެކި ތަންތަނުގަ ވަޒަންވެރިވެ، އެ ތަންތަނުގަ އިންސާނުން އެއްބަޔަކު ޙަޟާރަތްތައް ބިނާކޮށް، އަދި އެ ބިނާވެގެން ދިޔަ ޙަޟާރަތްތަކަކީ، ނުވަތަ އެ ޙަޟާރަތްތަކުގެ ތެރޭގަ އުޅޭ ޤައުމުތަކަކީ، އެބައިމީހުންގެ ހުރިހާ ބޭނުންތަކެއް އެއްތާކުން ފުއްދެން އޮތް ބައެއް ނޫން. ވީމާ، އަނެއްބަޔަކާ ވިޔަފާރީގެ ގުޅުން އުފައްދަން އެބަޖެހޭ، ނުވަތަ އެހެނިހެން ކަހަލަ ކައިވެނީގެ ގޮތުން ވެސް ގުޅުން އުފައްދަން އެބަޖެހޭ. އެއީ އެއްކަލަ ތިމާމެންގެ ޤައުމަށް ބޭނުން ވެފަ އޮތް މުހިއްމު ޟަރޫރީ ބޭނުންތައް ފުއްދުމަށްޓަކާ، އަނެއް ޤައުމުގެ ހުރި ބައެއް ކަހަލަ ކަންކަން އެމީހުން ބޭނުން ކުރަން ޖެހޭތީ. މި ދުނިޔޭގެ ތާރީޚު ދައްކާފަވާ ޙަޤީޤަތް. ވީމާ، މިގޮތުން އެއްބަޔަކު އަނެއްބަޔަކާ ހަނގުރާމަކޮށް، އެއްބަޔަކު އަނެއްބައެއްގެ މައްޗަށް ގަދަވެ، އެގޮތަށް ދުނިޔެ އެނބުރެމުން މިއައީ. މިހިން އަންނަ އިރުގަ، އެއްކަލަ ދެ ޙަޟާރަތެއް ނުވަތަ ދެ ޤައުމެއްގެ މީހުން ތަޅާފޮޅާ ގަންނަ އިރުގަ، ބަލިވާ ފަރާތުގަ ތިބޭ މީހުން ތިމާމެންނަކީ އަމިއްލަ މިނިވަން މުސްތަޤިއްލު ޤައުމިއްޔަތެއްގެ ވެރި ބައެއްކަން ދަލާލުކޮށް، ދައްކާދިނުމުގެ ގޮތުން އެބައިމީހުން ދުނިޔޭގެ ކުރިމަތީގަ ދައްކާން ހުންނަ އެންމެ ބޮޑު ޙުއްޖަތްތަކަކީ، އެބައިމީހުންގެ މައްޗަށް ވެރިވެގެން ތިބި މީހުންނާ އެބައިމީހުންނާ ދެމެދުގަ ހުރި ސަޤާފަތުގެ ތަފާތުތަކާ، މޮށެއުޅޭ ބަހުރުވާގެ ތަފާތާ، ހަމަ އޭގެ އިތުރުން އެބައިމީހުންގެ ތާރީޚާ، މިކަންކަން މީ ދުނިޔޭގެ ކުރިމައްޗަށް ތިމާމެންނަކީ މުސްތަޤިއްލު ޤައުމެއް ގޮތުގަ ދައްކާން އޮންނަ އެންމެ ބޮޑެތި އުންސުރުތަކަކީ. ވީމާ، ކޮންމެ ޤައުމެއްވެސް ސަލާމަތުން އެ މައްޗަކަށް ތެދުވެ ހުންނަ ބިންގާތަކަކީ، އަޅުގަނޑު ކުރިންވެސް މި ނަންގަހިން، އެބައެއްގެ ތެރޭގަ ހުރި، އެބަޔަކަށް ޚާއްޞަވެގެން، އެބައެއްގެ މާޙައުލާ ގުޅޭނޭ ގޮތުން، އެތައް ޒަމާންތަކެއް ކުރިން ކާބަފައިންގެ ތެރޭގަ އުފެދިފަ ހުރި ސަޤާފަތްތަކާ، އާދަކާދަޔާ، އެބައިމީހުން މޮށެއުޅޭ ބަހުރުވަޔާ، މިކަހަލަ އެތައް ކަންތައްތައް. ވީމާ، މިފަދަ ޤައުމީ ދުވަހެއް އަޅުގަނޑުމެން ފާހަގަ މި ކުރަނީ، އަޅުގަނޑުމެންގެ ޤައުމުގެ އަމިއްލަވަންތަކަމާ އިސްތިޤްލާލިއްޔާތު ބަޔާން ކުރުމުގެ ގޮތުން، އަދި އަޅުގަނޑުމެންގެ ޤައުމުގެ އުފެދެމުން އަންނަ ޖީލުތަކުގެ ތެރޭގަ ވެސް ޤައުމީ ލޯބި އުފެއްދުން. ޙަޤީޤަތުގަ ރާއްޖޭގެ ޚާއްޞަކޮށް ޒުވާން ޖީލުގެ މެދުގަ ޤައުމީ ބައެއް ޙާދިސާތަކާ ބެހޭ ގޮތުން މަޢުލޫމާތު ވަރަށް ދަށް، ވަރަށް މަދު. އެހެން އެކަން ވާން ޖެހުނު ބައިވަރު ސަބަބުތައް ވެސް އެހާމަ ގިނަ. އެހެންނަމަވެސް އެ ވާހަކަތަކު ތެރެއަށް އަޅުގަނޑުމެން ނުވަދެ ބޮޑަށް ބަލާލަން މި ބޭނުން ވަނީ، އަޅުގަނޑުމެންގެ ޒުވާނުން މިއަދު ބޮޑުތަކުރުފާނާ ބެހޭ ގޮތުން މި ދައްކާ އުޅޭ ބައެއް ވާހަކަ. ހަމައެކަނި ޒުވާނުންނެއް ނޫން. މިފަހަކަށް އައިސް ބޮޑުތަކުރުފާނާ ބެހޭ ގޮތުން ވަރަށް ގިނަ ތަފާތު އެކި ވާހަކަތައް އަޅުގަނޑުމެންނަށް އެބަ އަޑުއިވޭ. އެގޮތުން ބައެއްފަހަރު އެބަ އަޅުގަނޑުމެންނަށް އަޑުއިވޭ ބޮޑުތަކުރުފާނަކީ ދެކުނުގެ އަތޮޅުތަކަށް ނިސްބަތްވާ ބޭކަލެކޭ. މިކަމުގެ ޙުއްޖަތެއްކަމަށް މިހެން ވިދާޅުވާ ބޭފުޅުން މި ވިދާޅުވަނީ، ތަކުރުފާނުގެ ނަންފުޅުގެ އެ އޮންނަ ތަކުރުފާނު މި ނަން، މި ނަމަކީ ދެކުނުގެ މީހުން ނުވަތަ އައްޑޫ، ހުވަދޫ، ފުވައްމުލަކު މި ތިން އަތޮޅުގެ ބޭބޭފުޅުންނަށް ހަމައެކަނި ޚާއްޞަވެގެންވާ ނަމެކޭ. އެހެންނަމަވެސް މީވެސް ތާރީޚީ ގޮތުން މުޅިން ހަމަޖެހޭ ވާހަކައެއް ނޫން. ދެން ހަމަ އެއާ އެކު ބޮޑުތަކުރުފާނާ ބެހޭ ގޮތުން ބައެއް ބޭފުޅުން ސުވާލު އުފައްދާ އެއީ ޙަޤީޤަތުގައިވެސް އުޅުނު މީހެއްތޯވެސް، ނުވަތަ އެއީ ދިވެހި ކާބަފައިން އުފައްދާފައި ޚިޔާލީ ކެރެކްޓާއެއްތޯ؟ މިފަދަ ވާހަކަވެސް އެބަ ދައްކާ. އަނެއްބަޔަކު ދައްކާ ބޮޑުތަކުރުފާނަކީ ރަށްރަށަށް އަރާ ކަނޑުފޭރެން އުޅުނު މީހެކޭވެސް. ދެން މިހެން ގޮސް ތަކުރުފާނުގެ ވާހަކަޔާ މެދު ޙަޤީޤަތުގަ އަޅުގަނޑަށް ފެންނަނީ ޢާންމުންގެ މެދުގަ، މިއަދުގެ ޢާންމުންގެ މެދުގަ އެއީ ވަރަށް ބޮޑު ފޮލާއެއްކަމަށް، ބިލާހެއްކަމަށް ޤަބޫލު ކުރެވެމުން އަންނަތަން. މިހެން ވާން ޖެހޭ އެންމެ ބޮޑު އެއް ސަބަބަކީ ޙަޤީޤަތުގަ ޒަމާނުއްސުރެ އަޅުގަނޑުމެންގެ ތެރޭގަ ކިޔަމުން މިއަންނަ ބޮޑުތަކުރުފާނު ފޯކްލޯރު ނުވަތަ ބޮޑުތަކުރުފާނު ވާހަކަ އެއީ އަކުރުން އަކުރަށް ތެދުބަހުން އޮތް އެއްޗެއް ކަމަށް ބައެއް މީހުނަށް ޤަބޫލުފުޅު ކުރެއްވި. އަދި އެއަށް އެއީ ދޮގޭ ބުނުމުގެ ގޮތުން މި ސިކުނޑިއަށް ވިސްނެނީ ބޮޑުތަކުރުފާނު ވާހަކަޔަކީ މި ފުލޯކެކޭ. މިތަނުގަ ދަންނަންވީ އެއްޗަކީ ކޮންމެ ޤައުމެއްގެ ބަޔަކުގެ ތެރޭގަވެސް އެބަޔަކަށް ޚާއްޞަވެގެން އެބައެއްގެ ދިރިއުޅުމުގެ ލައިފްސްޓައިލް ނުވަތަ ވައްޓަފާޅިގަނޑާ އެއްގޮތްވާނެ ގޮތަށް، އެބައެއްގެ ސަޤާފަތާ އާދަކާދަތަކާ އެއްގޮތްވާނެ ގޮތަށް، އެބައެއްގެ ތެރޭގަ ހިނގާފަ ހުންނަ ޙާދިސާ، އަސްލު ޙަޤީޤީ ޙާދިސާތަކުގެ މައްޗަށް އުފެދިފަ ހުންނަ ފޯކްލޯރު ހުރޭ. މި ރާއްޖެ އެކަންޏެއް ނޫން. ދުނިޔޭގެ ޤައުމަކަށް ވާ ކަހަލަ ކޮންމެ ބައެއްގެ ތެރޭގަވެސް އެ ޤައުމަކާ ގުޅިފައި ހުރި ވަރަށް ގިނަ ފޯކްލޯރުތައް އެހެރީ ފެންނަ. އެއީ ވަރަށް ބޮޑު ޢިލްމެއް. އެ ޢިލްމުގެ ތެރެއަށް ވަދެ ނުވަތަ ފޯކްލޯރު ދިރާސާ ކުރީމަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެ ޤައުމެއް ނުވަތަ އެ ފޯކްލޯރު އެ ދައްކާދޭ ޙަޤީޤަތަށް އެ ޤައުމަކާ ބެހޭ ގޮތުން. ޙަޤީޤަތުގަ ފޯކްލޯރަކީ އެއީ މިއަދާ މާޒީއާ ދެމެދުގަ އޮތް ވަރަށް ބޮޑު ފާލަމެއް. އެއީ މި ދެ ޢަޞްރު ނުވަތަ މި ދެ ޒަމާން ގުޅާދޭ ވަރަށް ވަރުގަދަ ފާލަމެއް. ވީމަ، ފޯކްލޯރު ކިޔަން ވާނީ، ފޯކްލޯރު އަޑުއަހަން ވާނީ، އެ ފޯކްލޯރުގެ ތެރޭގަ ހުންނާނެހާ ކަންކަން ސިކުނޑީގަ ބަހައްޓާގެން. އެކަންކަން އެއީ އަސްލު ނޫންކަމާ، ބިނާވެފައި އަސްލުތަކަކީ ކޮބައިކަން ހޯދަން ދެން މަސައްކަތް ކުރަން ވާނީ. މަސައްކަތް ކޮށްފަ ނުފެނުނިއްޔާ ނުވަތަ އެއްވެސް ތާރީޚީ ޙަޤީޤަތެއް އޭގެ މައްޗަށް އެކު ނުލެވޭ ނަމަ، ދެން އެ ވާހަކައެއް ވެގެންދާނީ އެއީ ހަމަ އެބައެއްގެ ތެރޭގަ އުފައްދާފައި މި ދޮގު ވާހަކައެއްގެ ގޮތުގަ. ނުވަތަ އެބައެއްގެ ތެރޭގަ ޒަމާނުއްސުރެ ކިޔަމުން އަންނަ، މަޖާކޮށްލަން ނުވަތަ ހޮޅިޗުތަކުގަ ފޫހިފިލުވާލަން ކިޔަމުން އަންނަ ވާހަކައެއްގެ ގޮތުގަ. ވީމަ، އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމުގަ ބަލާލާނީ ކުރިން އިސްވެ ދެންނެވިހެން ބޮޑުތަކުރުފާނު ފޯކްލޯރު ނުވަތަ ބޮޑުތަކުރުފާނު ވާހަކައިން ފެންނަން ހުރި ޙަޤީޤީ އަސްލުތަކަކީ ކޮބައިތޯޔާ، އަދި ތަކުރުފާނަކީ ދެކުނުގެ ބޭފުޅެއްތޯޔާ، ނުވަތަ ތަކުރުފާނުގެ މި ނަސަބުކަމަށް މިހާރު ފެންނަން އެއޮންނަ ނަސަބަކީ ވެސް އެއީ ޞައްޙަ ނަސަބެއްތޯޔާ، މި ފަދަ ވާހަކަތަކުގެ މައްޗަށް. އެގޮތުން އަޅުގަނޑު ނާޖިހު ފުރަތަމަ އަސްލުގަ މި ނާޖިހު ދެން ދެކުނު ބޭފުޅެއް. އެހެންނަމަވެސް އަޅުގަނޑު ފުރަތަމަ އަސްލުގަ ދަންނަވާލަން ބޭނުން ނާޖިހު އެއްޗެއް ވިދާޅުވުމުގެ ކުރިން، ބޮޑުތަކުރުފާނު މީ ދެކުނު ބޭފުޅެއްކަމާ މެދުގަ މީހުންގެ ތެރޭގަ މިފަހަކުން، އަސްލު އަޅުގަނޑު ކުރިޔަކުން އަޑެއް ނާހާ، މިފަހަކުން ވަރަށް ގިނައިން އެބަ ވިދާޅުވޭ، ތަކުރުފާނު މި ނަމަކީ މީ ދެކުނު މީހުނަށް ޚާއްޞަ ނަމަކީ. އެކަމް ނާޖިހު ހަމަ އެނގިވަޑައިގަންނަވާނެ ތަކުރުފާނު، ބީފާނު، ބީ، ތަކުރު، ދީދި، މަނިކުފާނު، މަނިއްޕުޅު މިހުންނަނީ ރާއްޖޭގަ އެކި އެކި ފަންތިތަކަށް ނުވަތަ އެކި އެކި މަޤާމްތަކަށް ހަވާލުވެވަޑައިގަތީމަ، އެބޭފުޅެއްގެ ފަންތިޔަކާ ގުޅޭނެ ގޮތުން އެ ޒަމާނުގަ މީހުނަށް ކިޔަމުން އައިސްފަ އޮތް ނަމެއް. އެއީ ވަކި ދެކުނުގެ ބޭފުޅަކަށް ވެގެން، ނުވަތަ މި އުތުރުގެ ބޭފުޅަކަށް ވެގެން، ނުވަތަ މެދުރާއްޖެތެރޭގެ ބޭފުޅަކަށް ވެގެން، އެބަޔަކަށް އެކަނި ޚާއްޞަވެގެން ކިޔަމުން އަންނަ ނަމެއް ނޫން ޙަޤީޤަތުގަ. ތަކުރުފާނު، ބީފާނު، މި ތަކުރު، މަނިކުފާނު ފަދަ ނަންނަމަކީ އެއީ ދިވެހި ނަންނަން، ދިވެހި ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގަވެސް ބޭނުން ކުރަމުން އައިސްފަ އިންނަ. ރާއްޖޭގެ ތާރީޚު ކިޔާލައިފި ނަމަ ހަމަ މިކަން ފެންނަން ވެސް ވަރަށް ރީތިކޮށް ހާމަވާން އޮންނާނެ. އެ ޒަމާނުގަ އޮތް ހައިރާކީގެ ތެރޭގަ އެކި އެކި ފަންތިތަކުގަ ހިފެހެއްޓިފަ ހުރި ބައެއް މުހިއްމު ނަންނަންކަން. މިސާލަކަށް ތަކުރުފާނު. އެއީ އޭގެ ފިރިހެން ގޮތް. އޭގެ ހަމަ އެ ދަރަޖާގެ އަންހެނުންނަށް މި ކިޔަނީ ފާނު. މިސާލަކަށް އާމިނާ ފާނު، އައިސާ ފާނު. އެ ހުރެދާނެ ހަމަ އުތުރުގަ ވެސް، މާލޭގަ ވެސް ހުރެދާނެއްނު ކިތަންމެ އޭގެ ފާނެއް ހަމަ ތިބެން ވެސް ތިބި. ކިތަންމެ މި ވީގޮތަކީ ފަހުން އެހެން ހިސާބުތަކުގަ އެ ނަން ބޭނުންކުރުން ހުއްޓުނު ފަހުން ވެސް ދެކުނުގެ އަތޮޅުތަކުގަ ތަކުރުފާނު ފަދަ ނަންނަން ވަރަށް ގިނަ ބޭނުން ކުރެވެމުން ދާދި އިހަށްދުވަހަކާ ހަމަޔަށް. މިހެންވީމަ އެހެންނޫންތޯ ނާޖިހު މީހުންނަށް އެ ހީވަނީ އަސްލުގަ މި ތަކުރުފާނާ، ބީފާނާ އަދި މިފަހުން ދީދީއާ މި ހުރިހާ ނަންނަމަކީ ވެސް ވަކި ބަޔަކަށް ޚާއްޞަވެގެން އޮތް ހަމައެކަނި ނަންނަމެކޭ. އަޅުގަނޑުމެން ފޯކްލޯރުން ބުނާތީ އަޑުއަހަނީ އެއީކީ އެއްވެސް ގޮތަކަށް ތާރީޚީ ގޮތުން އެއްވެސް ލިޔުމަކުން އަދި ސާބިތުވެފަ އޮތްކަމެއް ނޫން. ތަކުރުފާނުގެ މުނިކާފާކަލުން ކަޅުހަސަން ކަލޭގެއަކީ އެއީ މާލޭން އަރުވާލެވުނު، އަބޫބަކުރު ރަސްގެފާނު ޒަމާނުގަ އަރުވާލެވުނު ހިލާލީ ދަރިކޮޅާ ގުޅުން ހުރި ބޭފުޅެކޭ ބުރާރަ މުޙައްމަދުފުޅު ކިޔާ ބޮޑުތަކުރުފާނު ވާހަކައިގަ އާދެ. މިނޫން އެއްވެސް މަގަކުން ތަކުރުފާނުގެ ނަސަބަކީ ނުވަތަ ތަކުރުފާނުގެ މިދެންނެވި ކަޅުހަސަން ކަލޭގެ ކާފަޔަކީ އެއީ މިވެނި މީހެއްގެ ދަރިއެކޭ ސީދާ އެނގެން އޮތް އެއްވެސް ފަތްކޮޅެއް، އެއްވެސް ބޯގައެއް ނުވަތަ އެއްވެސް ލިޔުމެއް އަދި މިވީހާތަނަށް ސާބިތުކޮށް ފެންނާކަށް ނެތް. ބުރާރަ މުޙައްމަދުފުޅު އެ ބުނެފާ އޮތް ތަނާ އަދި ރާއްޖޭގެ ތާރީޚް ދިރާސާ ކުރެއްވި ބެލްގެ ފޮތުގަ ބެލް ލިޔުއްވާފައި އެބައޮވޭ، ބޮޑުތަކުރުފާނު ޖިހާދު ކުރެއްވުމަށް ނުކުންނެވީ for the pride of their own race. ބައެއް ބޭފުޅުން މި ޖުމްލަ ބޭނުން ކުރައްވާ ތަކުރުފާނަކީ ހިލާލީ ދަރިކޮޅުގެ ރަސްދަރިކޮޅުގެ ބޭފުޅެއްކަން ސާބިތު ކޮށްދިނުމުގެ ގޮތުން. އެހެން ނަމަވެސް، އަޅުގަނޑަށް ބޮޑަށް ފެންނަނީ ހަގީގަތުގަ for the pride of their own race. އެ މާނަ ބެލް އެ ކުރައްވަނީ ހަގީގަތުގަ ދިވެހި ދަރިފަސްކޮޅަށް ނުވަތަ ދިވެހި ނަސްލަށް އޮތް ފަޚްރަކަށްޓަކާ ތަކުރުފާނު ނިކުންނެވީ ކަމަށް، އެގޮތަށް ކަމަށް ބެލް އެ ރިޢާޔަތް ކުރައްވަނީ ހަގީގަތުގަ. އެހެންނޫންތޯ ނާޖިހު؟ ދެން އަޅުގަނޑު ނާޖިހު ކުޑަކޮށް މި ހަމަ ވަރަށް ޚުލާސާކޮށް މި އަލިއަޅުވާލީ ތަކުރުފާނު، މި ބީފާނު، އާމިނާފާނު، މި ރާއްޖޭގެ އެއްވެސް ވަކި ތަނަކަށް ޚާއްޞަ ކުރެވިގެން ހުރި ނަންނަމެއް ނޫންކަން. އެއީ ރާއްޖޭގެ ކެލަ އައްޑޫ ނުވަތަ މަލިކައްޑޫ ދެމެދުގަ އެންމެންހެން ހަމަ ބޭނުންކުރަމުން އަންނަ ދިވެހި ރާއްޖޭގެ ޚާލިޞް ދިވެހި ނަންނަމެއް. ކީކޭތޯ ނާޖިހު މި ޚިޔާލު ދެކެވަޑައިގަންނަވަނީ؟ އާދެ، ވަރަށް މި ރަނގަޅަށް އަލާ ޚުލާސާކޮށް ނަމަވެސް ތި ވާހަކަ އަސްލު ވަރަށް ރަނގަޅަށް ތި ވިދާޅުދެއްވީ ތި ނަންތަކާ ބެހޭ ގޮތުން. ބޮޑުތަކުރުފާނުގެ މި ނަން، ހުސެން ޚަތީބު ތަކުރުފާނުގެ ނަން އެއީ ގައިމު އުތީމުގެ ބޭފުޅުންތަކެއް، މިދެންނެވި އުތީމުގަ ދިރިއުޅުއްވި ބޭފުޅުން. ދެން އަޅުގަނޑުމެންނަށް މިސާލަކަށް ބައްލަވާ އެބަހުރިތާ ވަރަށް ގިނަ މަހާނަގާތަކުން ރިކޯޑު ފެންނަން. އަޅުގަނޑުމެންނަށް އެބަހުރި ތަފާތު ފަތްފުށްކޮޅުތަކުން މި ރިކޯޑު ފެންނަން. އަދި އޭގެ އިތުރުން މަލިކުން ވެސް އަޅުގަނޑުމެންނަށް ރިކޯޑު ފެންނަން އެބަހުރި. ރިކޯޑޭ މިދެންނެވީ މިއަދާ ހަމަވެސް ނަން ކިޔަމުން އައިސް އެބަހުރި. އެގޮތަށް ބަލަންޏާ، ބަލާކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް ފެންނަން އެބަހުރި މުޅި ދިވެހިރާއްޖޭގެ ހުރިހާ ހިސާބަކުން އެއީ އެންމެ އުތުރުން ފެށިގެން އަދި ރާއްޖެއާ މިހާރު ވަކިވެފައި މަލިކުން ފެށިގެން ވެސް ތަކުރުފާނު، ބީފާނު މި ނަންނަން ބޭނުންކޮށްފަ. އެހެންވީމަ ތަކުރުފާނަކީ އެއްގޮތަކަށް ވެސް ހަމައެކަނި ދެކުނުގެ ނަމެކޭ އެހެން ދެންނެވޭނެ އެއްވެސް. އެ ވާގޮތަކީ އެހެން މި ދަންނަވަމުން މިއައީ އަސްލު ހަގީގަތުގަ މި ޒަމާނުއްސުރެ މި އޮންނަ، އަލާ ތި ވިދާޅުވިތާ، އެ ހިސާބުގަނޑުގެ އެ ނަން ކިޔުން ހުއްޓިފަ އޮތީމަޔާ، ދެކުނުން ވަރަށް ގިނައިން ތަކުރުފާނު ފެންނާތިއްޔާ، ބީފާނު ފެންނާތިއްޔާ، މީހުންނަށް ހީވެފަ އޮންނަނީ އެ އުތުރުގެ އޮންނަ އެއްޗެއް ނޫނޭ، އުތުރުގެ އޮންނަ ނަމެއް ނޫނޭ. މިސާލަކަށް ބައްލަވާ، އުތުރުގެ ބޮޑެތި ރަށްރަށް ކުޅުދުއްފުށީ ތަންތާ މިއަދާ ހަމަވެސް ވަރަށް މަދުވާނެ ތަކުރުފާނު ކަހަލަ ނަންނަން ކިޔާ މީހުން ދެއްތޯ؟ އަދި އެ މީހުންގެ މަތިކޮޅަށް ދާއިރުވެސް ވަރަށް ދުރަށް ދިޔާމަ ފެންނަނީ. އެހެންވީމަ، އެހެން އުތުރުގެ ބައެއް މީހުންނަށް ވެސް ހީވޭ. އެ އަޅުގަނޑު މި ތާރީހު ކަންތައްތަކުގަ އުޅެން ފެށި ފަހުން އުތުރުގެ ބައެއް ރަށްރަށުގެ މީހުންނާ މިހެން ސުވާލު ކޮށްލީމަ، ތި ރަށްރަށުގަ ތަކުރުފާނު މި ކަހަލަ ނަންނަން ނުކިޔަނީ ތިމަންނަމެންނަކަށް ނޭނގޭ، ނުކިޔޭ ތިމަންނަމެންގެ އެއްވެސް ބަޔަކަށް އެއްވެސް އިރެއްގަ ބައެއް މީހުން ބުނަނީ. ދެން އެއީ ވާގޮތަކީ އެ މީހުންނާ ހަމައިން އައިރު ނުކިޔާތީ ތި ވިދާޅުވިހެން ގިނަ މީހުންނަށް ހީވެފަ އޮންނަނީ އެއީ ދެކުނުގެ ނަމެކޭ. މިހާރުވެސް މި އަދިވެސް އެބަތިބި ދެކުނުގަ ހާއްސަކޮށް ހުވަދު އަތޮޅުގަ ތަކުރުފާނު ކިޔާ މީހުން އަދިވެސް. އެ އަޅުގަނޑު ހަމަ ދިމާވެފަ އެބަހުރި ތަކުރުފާނު ކިޔާ މީސްމީހުން، ދޮންބީފާނު ކިޔާ މީހުން، ބީފާނު ކިޔާ މީހުން އަދިވެސް އެބަތިބި. ދެން މި ތަކުރުފާނުންގެ މި ދަރަޖަ ނަމަށް ބަލާއިރު މި ދަރަޖައަކީ ވަކި ޚާއްޞަ ދަރަޖައެއްގެ މީހުންގެ ނަމުގެ ފަހަތަށް އަންނަ ލަގަބު ނަމެއް މީކީ ދެއްތޯ. އެމީހުންގެ އަންހެނުންނަށް މި ކިޔަނީ ބީފާނު. ދެން ކުރުކޮށްލާފަ މި ނަމާ ގުޅުވައިގެން ކިޔާ ކަމަށް ވަންޏާ ތި ވިދާޅުވި ފާނު، މިސާލަކަށް ހައްވާ ފާނު، އާސާ ފާނު، މަރިޔަމް ފާނު މިގޮތަށް ކިޔަނީ. މިގޮތަށް ކިޔާ މީހުން މިހާރު ވެސް ހަމަ އަޅުގަނޑު މި ލޮލުން ދެކޭ މީހުން އޮތީ މަރިޔަމް ފާނު، އާސާ ފާނު ކިޔާ މީހުން. އިނގޭތޯ؟ ދެން މި ދެންނެވިހެން ހަމަ ދެކުނުގަ ތިބީ އެ މީހުން. ތިބީމަ ހަމަ ކުރިން މި ދެންނެވިހެން މި ވަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ތާރީހީ އެކި އެކި ލިޔެކިޔުންތައް، މަހާނަގާތައް ހުރި ލިޔެކިޔުންތައް، އަދި ތާރީހީ އެކި އެކި ވަގުފްފަތްކޮޅުތައް ހުރި ލިޔެކިޔުންތައް ބަލާއިރު ފެނޭ، ދެކުނުންނާ، އުތުރުންނާ، މެދު ރާއްޖެތެރެއިންނާ، މާލެއިންނާ، އަދި އޭގެ އިތުރުން މަލިކުން ވެސް. މި 1907، އަޅުގަނޑު ހަނދާންވާ ގޮތުން 1907 ހިސާބުގަ މަލިކުން މާލެއަށް ރަސްގެފާނަށް ފޮނުވާފަ އޮންނަ ފަތެއްގަ މި އޮންނަނީ، އެ ރަށުގެ މުދިން ތަކުރުފާނު މީ ހެކިކޮށް ސޮއިކުރި ވާހަކައެއް. މުދިން ތަކުރުފާނު. އެއީ އެ ރަށުގެ މަލިކު ގޮތުން ނަމަ ދެވަނަ ދަރަޖާގެ މީހުން. މި ރާއްޖޭގެ ވެސް މިހާރު މި ދަރަޖަތައް ބެހިފަ އޮތް ގޮތުން ދަންނަވާ ކަމަށް ވަންޏާ، އާއްމުންގެ ތެރެއިން އެންމެ މަތީ ފަންތީގެ، އާއްމުންގެ ތެރެއިން އަޅުގަނޑު މި ދަންނަވަނީ އޭރު ދަރަޖަތައް ބެހިފަ އޮތް ގޮތުގަ މި ތިބެނީ ރަސްރަސްކަލުންގެ ދަރިކޮޅަށް މި އޮންނަނީ ވަކި ނަންތަކެއް. މަނިކުފާނާ ދީދީއާ އޭގެ ފަހުން ދީދީ މި އައީ. ދެއްތޯ؟ ދެން އެއަށްފަހު ދެން ރައްޔިތުންގެ ތެރެއިން އެންމެ މަތީ ދަރަޖައަކަށް މި ތިބެނީ ތަކުރުފާނު ލެވެލްގެ މީހުން. އެމީހުންނަށް، އެމީހުންގެ ފިރިހެނުންނަށް މި ތަކުރުފާނު، އަންހެނުންނަށް ބީފާނު. އެ ލެވެލްއަކީ ކަތީބުން، ރަށްރަށުގެ ވެރިން، މުދިމުން، އެ ލެވެލްގެ މީހުން. މިހާރު ބޮޑުތަކުރުފާނަށް ބަލާއިރު ބޮޑުތަކުރުފާނަކީ ކަތީބެއް. ބޮޑުތަކުރުފާނުމެންގެ މުޅި އައުލާދު ބޭފުޅުން މިތިބީ ކަތީބުންގެ ގޮތުގަ ދެއްތޯ؟ އަލި ޚަތީބު ތަކުރުފާނު، ޙަސަން ޚަތީބު ތަކުރުފާނު، މުޙައްމަދު، ހަމަ ޚަތީބު ތަކުރުފާނުން ގޮތުގަ އެ ބޭފުޅުން މިތިބީ ވެރިންގެ ގޮތުގަ، އެގޮތުން އެ ދަރަޖާގަ ރަށްރަށުގެ ވެރިންގެ ގޮތުގަ. ދެން މަތިކޮޅުން މިސާލަކަށް ހިލާލީއެކޭ އެއީ ހަމައެކަނި މިހިން ދެއްތޯ؟ ވާހަކައިގަ އެ މި ބުރާރަކޮއި ކިޔާ ވާހަކައިގަ އެހެން ކިޔާތީ އެއީ އެގޮތަށް ލަފާކޮށްފަ އެހެން ކިޔަނީ. އެއީ ހިލާލީންގެ ދަރިކޮޅުގެ މީހުން ފަހަށް އައިސް އެބަހުރި ދަރަޖަ ނަން މި ތަކުރުފާނު ލެވެލްއަށް ވެއްޓިފަ. އެ ދެން ވަކި ހިސާބަކުން މި ރާއްޖޭގެ ބައެއް ދަރިކޮޅުތަކަށް ވެފަ ހުރި ގޮތެއް. ދަރަޖާގެ އޮންނަ މަނިކުފާނު ނުވަތަ ދީދީ ކެނޑި ތަކުރުފާނު ނުވަތަ މަނިކަށް ވެފަ. އެ މަނިކު މި މަނިކަށް ބަލާއިރުވެސް މަނިކު މަނިކެ މި ކިޔަނީ ވެސް ތަކުރުފާނު ދަރަޖާގެ މީހުންގެ ދަރިކޮޅު މީހުންނަށް ކިޔާ އެއްޗެއް މަނިކު މަނިކެ. ދެން އެގޮތުން ހަމަ މި ކަލޭފާނު ވެސް މީ ހަމަ އެ ދަރަޖަ. ކަލޭގެފާނު ވެސް މީ އެކަމަކުން އެ ތަކުރުފާނަށްވުރެ ދެރަ ދަރަޖައަކުން އަންނަ މީހަކު، އެމީހަކު މޮޅު މަގާމަކަށް، ސަރުކާރުގެ މަގާމަކަށް އެމީހަކު ލެއްވީމަ، އެމީހަކު ކަލޭގެފާނަކަށް ވަނީ އޭރުން ތަކުރުފާނަކާ އެއް ދަރަޖައަކަށް މި އަންނަނީ. ބައެއްފަހަރު އެބަހުރި ތާރީހުން ފެންނަން ތަކުރުފާނު ކިޔާ މީހުންނަށް ކަލޭފާނު ވެސް ކިޔާފަ، ކަލޭގެފާނު ކިޔާ މީހުންނަށް ތަކުރުފާނު ވެސް ކިޔާފަ. އެގޮތުން އެ އެއް ދަރަޖައަކަށް މީގެ. އެހެންމަ ތަކުރުފާނަކީ އެއްގޮތަކަށް ވެސް ވަކި ރަށަކަށް، ވަކި އަތޮޅަކަށް، ވަކި ސަރަހައްދަކަށް ނިސްބަތްވާ ނަމެއް ނޫން. އެއަކީ މުޅި ދިވެހިރާއްޖެއަށް މަލިކައްޑޫއިން ފެށިގެން މިހުރި ހުރިހާ ރަށަކަށް، ދިވެހިރާއްޖެ އަޅުގަނޑު މިދެންނެވި މުސްކުޅި އިހު ޒަމާނުގެ ދިވެހިރާއްޖެ މި ކިޔާ ސަރަހައްދުގެ ހުރިހާ ރަށެއްގަ ބޭނުންކޮށް އުޅޭ ނަމެއް. މިސާލަކަށް މި ބޮޑުތަކުރުފާނުގެ މަންމަގެ ބައްޕައެއް ވެސް މި ކިޔަނީ މި އިހަވަންދޫ ކަފީނި ތަކުރުފާނެކޭ މި ކިޔަނީ. އެހެންވެ އެވެސް ތަކުރުފާނެއް. އެއީ މުޅިން އެހެން ރަށެއްގެ މީހެއް، ހަމަ އުތުރުގެ އިހަވަންދޫ މި ބޭކަލެއް. އެހެންވެ އެގޮތުން ތަކުރުފާނަކީ އެއްވެސް ޝައްކެއް ނެތި މި މުޅި ދިވެހިރާއްޖޭގެ ބޭނުންކުރަމުން އަންނަ ނަމެއް. އަޅުގަނޑުމެންނަށް މި ދިވެހި ތާރީހު ފޮތުން ވެސް އަދި މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ މިކަހަލަ ތާރީހީ ނަންނަން ހުރި ބައެއް ފޮތްތައް މިސާލަކަށް މި ހާޖީ ބަންޑާރައިންގެ ފުރޭފު ކަހަލަ ފޮތްފޮތުން އެބަހުރި ފެންނަން. އެހެންވީމަ، މި ފަހަކުން ބަޔަކު އުފައްދައިގެން އުޅޭ މި ވާހަކައެއް ނުވަތަ އެމީހުންނަށް ހީވެފަ އޮންނަ ހީވުމުގެ މައްޗަށް ބިނާކޮށް އެމީހުން ލިޔެގެން އުޅޭ އެއްޗިހިތަކެއް އެ ތަކުރުފާނު. އަޅުގަނޑަށް ހަމަ ހީވަނީ އިނގޭތޯ މި އުފެއްދީކީ ނޫންހެން. އަޅުގަނޑަށް ހީވާ ގޮތުގަ ހަގީގަތުގަ ދެންމެ ތި ވިދާޅުވި ދެއްވީ އަސްލު އެ ވާހަކަ އުފެދޭ ގޮތް. އެއީ މި އުފެދެނީ މި ފެންނަނީ ތި ވިދާޅުވިހެން ދެކުނުގެ އަތޮޅުތަކުގަ އެކަނި މި ނަން ބޭނުންކުރާތަން. ދެން އިތުރަށް ސާފުކުރާކަށް ހޯދާކަށް ނޫޅުއްވާ. ދެން އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ މީހުންނަށް މި ހީފުޅުވެލައްވަނީ ތަކުރުފާނު މީ އެހެންވީމަ ދެކުނު މީހުންގެ ނަމަކީ ތިމަންމެން ތެރެއަކުން ނުފެނޭ. ދެން އެގޮތަށް ހިތަށް އަރަނީ، ހިތަށް އަރައިގެން ގޮސް ދެން އެ ވާހަކަ އެހެން ގަބޫލުވަނީ. ދެން މީހުންގެ ތެރޭގަ ފެތުރެނީ. ވީމަ، އެގޮތަށް ފެތުރި ގަބޫލު ވެގެން އަޅުގަނޑަށް ހީވަނީ އޭގެން މި ދައްކައިދޭ އަސްލު ނުކްތާއަކީ ކޮބައިތޯ؟ ނުކްތާއަކީ ރާއްޖޭގެ ޤައުމިއްޔަތު، ޤައުމީ ދުވަސް އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ. ޤައުމީ ދުވަހެއް ފާހަގަކުރާއިރުގަ ހަގީގަތުގަ އެ ދުވަހު އަޅުގަނޑުމެން ހަމައެކަނި މި ޒިކުރާ އާކުރަން ޖެހެނީ ބޮޑުތަކުރުފާނުގެ ވާހަކަ. މުޅި ދިވެހި ޤައުމު. ހަގީގަތުގަ ރާއްޖޭގެ މާޒީއާ ބެހޭގޮތުން އަޅުގަނޑު ދަންނަވާނީ، މިއަދުގެ ގިނަ މީހުނަށް ހީވެފަ އޮންނަނީ އަޅުގަނޑުމެންނަކީ ވަރަށް ކަޓު، މި އާދައިގެ ފަން ޖިފުޓިގަނޑުތަކެއްގަ ދިރިއުޅުނު، ލިޔަން ކިޔަން ނުދަންނަ، ދުނިޔޭގެ އެއްވެސް ބަޔަކާ ގުޅުމެއް ނެތް، މިހާރު އެމޭޒަން ޖަންގަލީގަ ދިރިއުޅޭ ބައެއް ކަހަލަ ޤަދީމީ ޒަމާނުގެ ޤަބީލާތައް ގޮތަށް ދިރިއުޅެމުން އައި ބައެކޭ ހަގީގަތުގަ. އެހެންވެސް އެބަ ހީވޭ. ވީމަ، މިފަދަ ޤައުމީ ދުވަހެއްގަ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ވީ މިއަދު ވަކި ބޮޑުތަކުރުފާނު ވާހަކަ އެކަންޏެއް ނޫން. ތިމާ ނިސްބަތްވާ ޤައުމަކީ ކޮންފަދަ ފަޚުރަކާ، ކޮންފަދަ ޝަރަފެއް ލިބިގެން އޮތް ޤައުމެއްކަން. އަދި ބައްލަވާ، ހަމަ މި ވާހަކައިގަ އަޅުގަނޑުމެން ކުޑަކޮށް އަލިއަޅުވާލާނަން، އަޅުގަނޑުމެންގެ ޤައުމަކީ ދުނިޔޭގެ އެއް ޒަމާނެއްގަ ގްލޯބަލް ޕަވަރ މިދެންނެވީ މުޅި ދުނިޔޭގެ މައްޗަށް އޭރު އެނގެން އޮތް ގިނަ ޤައުމުތަކުގެ މައްޗަށް ވަރަށް ބޮޑު ބާރެއް އޮތް ރާއްޖެ. މިހެން ބުނީމަ ހަމަ ގިނަ ބޭފުޅުން ހަމަ ހިނިފުޅު ވެސް ވަޑުވަފާނެ. އެއީ އަޅުގަނޑުމެން ކަހަލަ ކުޑަކުޑަ ބައެއް. އަނެއްކާ ހަމަ އެއްވެސް އާރެއް ބާރެއް އޮތް ބައެއް ނޫން. ކޮންކަހަލަ ގޮތަކުންހޭ ދުނިޔެއަށް އަޅުގަނޑުމެން ބާރު ފޯރުވީ؟ އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ އޭރު އޮތް ވަރަށް މުހިއްމު ވަސީލަތެއް، ވަރަށް މުހިއްމު މައުދަނެއް ނޫން، މި އެއްޗެއް އަޅުގަނޑުމެންގެ ކަނޑުން ނަގާ ބޮލި. އެއީ ދުނިޔޭގެ ވަރަށް ގިނަ ހިސާބުތަކުގަ ފައިސާ ގޮތުގަ ވަރަށް ކުރީ ޒަމާނުއްސުރެ ބޭނުން ކުރެވެމުން އަންނަ އެއްޗެއް. އެ ބޮލި ރެގިއުލޭޓް ކުރާ އެންމެ ބޮޑު އެއް ތަނަކީ އަޅުގަނޑުމެންގެ ރާއްޖެ. ވީމަ ރާއްޖެއަށް ތަންތަނުން މީހުން ޝައުގުވެރިކަން މި އުފެދެނީ ވެސް މި ސަބަބާ ހުރެ. ކޮންމެއަކަސް އަޅުގަނޑު އަސްލު ދަންނަވަން އުޅުނީ މި ތަކުރުފާނު ފަދަ ނަންނަމާ ބެހޭ ގޮތުން ވެސް މިއަދު އަޅުގަނޑުމެންނަށް މިވަނީ އޮޅިފަ. ދެން އަޅުގަނޑުމެން ކޯޗެއްތޯއޭ ނޯޅި އޮތީ؟ ވީމަ އަޅުގަނޑުމެން މިކަހަލަ ދުވަސް ދުވަހު ހަގީގަތުގަ ވެސް ވީ ސިކުނޑިން އެހެން ހުރިހާ ޚިޔާލެއް ދޫކޮށްލާފަ، ތިމާޔަށް ޤައުމާ ބެހޭ ގޮތުން އެނގެނީ ކޯޗެއްތޯޔާ، ތިމާޔަށް ޤައުމާ ބެހޭ ގޮތުން އެނގިފައި ހުރި ކަންކަމަށް ތެރެއިން ރަނގަޅު ވާހަކަތަކަކީ ކޮބައިތޯޔާ ހޯދަން މަސައްކަތް ކުރުން. އެއްޗިހި ހޯދަން މަސައްކަތް ކުރުން، ފޮތްތައް ބެލުން ނުވަތަ އެކަހަލަ އެތައް ކަމެއް މީގެ ތެރޭގަ އަމިއްލަ ފަރުދީ ގޮތުން ވެސް ޤައުމަށްޓަކާ ނުވަތަ ޤައުމިއްޔަތު ބިނާކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާން ޖެހޭކަން. އެއީ މިކަހަލަ ދުވަސްތައް އަޅުގަނޑުމެން ކުރަންވީ ކަމަކީ. އާދެ ނާޖިހު، މިހާރު ކުޑަކޮށް އަލިއަޅުވާލަމާތޯ މި ބައެއް މީހުން އެބަ ބުނޭ ޕޯޗުގީޒު މިތާކަށް ނުވެސް އާދޭ. ޕޯޗުގީޒުގެ ރެކޯޑްތައް ގޮސް ނަހައްދަވޭ ރާއްޖޭގެ ވާހަކައެއް. މި ހަމަ އުފައްދާފައި އިނގިރޭސި ބަހުން ދަންނަވަންޏާ ފިކްޝަން އެކޭ. ހަގީގަތުގަ މި ދެން ބޮޑު ފުލޯކެކޭ. ފުލޯކުގަ ވެސް ފުލޯކެއް ހަގީގަތުގަ. ދެން ތަކުރުފާނަކީ މިހެން އުޅުނު ކަނޑުފޭރޭ މީހެކޭ، އެއް ރަށްރަށް އަރާ ފޭރި، އަނެއް ރަށްރަށް އަރާ ކައި، މިހެން އުޅުނު ތާކުންތާކު ޖެހޭ މީހެއް ނޫނޭ. މިއީ މިއަދު ރާއްޖޭގެ މާޒީއާ ބެހޭ ގޮތުން މާދަމާ ޤައުމުގަ އުފެދޭން ތިބި ޒުވާން ޖީލުގެ ގިނަ ބޭފުޅުންގެ ތަކުރުފާނާ މެދުގަ އޮތް ރާޔު، އޮތް ވިސްނުން. ވީމަ ހަގީގަތުގަ މިއިން އެއްވެސް ވިސްނުމެއް ބިނާވެފައި އެ އޮންނަނީކީއެއް ތާރީޚީ ގޮތުން ވެސް ފެންނަން ހުރި އެއްވެސް ހެއްކަކާ ގުޅޭ ގޮތުން ވެސް ރަނގަޅަކަށް ނޫން. ވީމަ ކުޑަކޮށް އޭގެ މައްޗަށް އަލިއަޅުވާލައްވަން ބޭނުންތޯ؟ އާދެ، މި ވަރަށް ގިނަ ބޭފުޅުން ދައްކަވާ ވާހަކައެއް ތި. އަދި މި އެނގި ހުރެވެސް ބައެއް މީހުން އެކަމަށް ދަރުއަޅައިގެން މީހުންނަށް އެގޮތަށް ވިސްނަދޭން ވެސް އުޅޭ މައްސަލައެއް ތި. ޕޯޗުގީޒުންގެ މީހުން މިތަނަކަށް ނާދޭ، ޕޯޗުގީޒުން އެއްވެސް ރިކޯޑަކުން އެހެން މި ނުދައްކައޭ، މީހުންގެ އާކައިވްއެއްގަ ނެތޭ ވާހަކައެއް. އެހެންނަމަވެސް ހަގީގަތުގަ މި މީލާދީން 1498 އިނގޭތޯ، މީލާދީން 1498ގަ އެންމެ ފުރަތަމަ މި ސަރަހައްދަށް ޕޯޗުގީޒުން އައި. ވަސްކޯ ޑަ ގާމާ އޭ ކިޔުނު މީހަކު އިންޑިއާއަށް އެންމެ ފުރަތަމަ މި އައީ ދެއްތޯ؟ ކޭޕް އޮފް މި ކޮމޮރިން ވަށާލާފަ މި އައިސް މި ކޭޕް އޮފް ގުޑް ހޯޕް ވަށާލާފަ މިތަނަށް މި ސަރަހައްދަށް އައީ 1498ގަ. އެ ދުވަސްވަރު ވެސް ޕޯޗުގީޒުންނަށް ދިވެހިރާއްޖޭގެ ވާހަކަ އެނގޭ. މީލާދީން 1500ގެ ކުރީކޮޅު އެމީހުންގެ ލިޔެކިޔުންތަކުގައި ބުނޭ މިތަނަށް އެމީހުންގެ މީހުން އައިސް މި މީލާދީން 1500ގެ ކުރީކޮޅު އެމީހުންގެ ލިޔެކިޔުމަކުން އަޅުގަނޑު ދުށިން މިތަނަށް މި ހަތަރު އޮޑި އެމީހުންގެ މި ހަތަރު ނާ ފޮނުވި ވާހަކަ، ނާ ފޮނުވައިގެން މިތަނުގަ ތިބި އޮޑިތަކެއް ފޭރުނު ވާހަކަ. އިނގޭތޯ؟ އަދި އޭގެ އިތުރުން މި ޕޯޗުގީޒުގެ ރަސްގެފާނު، ޕޯޗުގަލްގެ ރަސްގެފާނު މިތަނަށް އޭރު އޭނަ ފަހުން ވީ އިންޑިއާގެ ގޯވާގެ އެހުރި ޕޯޗުގީޒުންގެ ވައިސްރޯއީއަކަށް ވީ މި އިންޑިއާގެ ސަރަހައްދުގެ ޕޯޗުގީޒުން. އިނގޭތޯ؟ އޭނަ މިތަނަށް ފޮނުވި ވާހަކަ މި ސަރަހައްދަށް، މި ސަރަހައްދުގެ ކަންކަން ބަލަން. އިނގޭތޯ؟ ރާއްޖޭގެ ވާހަކަ އޭގެ ބަޔާންކޮށްފައި އެބަ. އެހެންމަ ޕޯޗުގީޒުން ވަރަށް ރަނގަޅަށް ޕޯޗުގީޒުގެ ތާރީހުން ރާއްޖެ އެނގޭ. މި ރާއްޖެއާ މެދު އެމީހުންގެ ޝައުގުވެރިކަން ވެސް ހުރި. އެހެންނަމަވެސް އެ ޝައުގުވެރިކަން އެމީހުންގެ ތެރެއަށް މި ބޮޑުވެގެން މި ދިޔައީ އެމީހުންނަށް މި ރާއްޖޭގަ ހުރި ފައިދާ ވިސްނުނު ހިސާބުން. ރާއްޖޭގެ ރޯނުގެ ވާހަކަ، ރާއްޖޭގެ ހިކިމަހުގެ ވާހަކަ. އެމީހުންނަށް ފެނުނީ އިންޑިއާ ބައްރަށް އެމީހުން އައިރު، ކަންނަންނޫރު ސަރަހައްދުގެ މީހުންތައް މި އެއްޗިހީގެ މޮނޯޕޮލީ މީގެ މައްޗަށް ވެރިވެގެން އުޅޭތަން. މިހާރު މާމަލީ މަރައްކާރުގެ ވާހަކަ އަންނާނެ. މި ކަންނަންނޫރު އަލީރާޖާ މި މީސްމީހުން ދިވެހިރާއްޖެ މި ވިޔަފާރިކޮށް މުދާ ބޭރުކުރާ ރޯނާ މި ބޮއްޔާ ހިކިމަހާ މިކަމުގެ މައްޗަށް ވެރިވެގެން އުޅޭތަން ފެނުނީ. މި އެއްޗިއްސަކީ ވަރަށް ފައިދާހުރި މި ވިޔަފާރީގެ މުދަލެއްކަމަށް މި ޕޯޗުގީޒުންނަށް އެނގުނު ހިސާބުން އެމީހުން މިތަނަށް މި ޝައުގުވެރިކަން އުފެދުނީ. އެ ޝައުގުވެރިކަން އުފެދިގެން އެމީހުންގެ ލިޔެކިޔުންތަކުގެ، އެމީހުންގެ ރެކޯޑުތަކުގެ، އެމީހުންގެ ތާރީހީ ބޭސް، ތާރީހު ދިރާސާ ކުރައްވާ މީހުންގެ ލިޔުންތަކުގެ ވެސް އެބަހުރި ރާއްޖޭގެ މައްޗަށް އެމީހުން ބާރު ފޯރުވަން މަސައްކަތް ކުރި މި މިންވަރު. މިގޮތުން ބައްލަވާ ކަޅު މުހައްމަދު ރަސްގެފާނުގެ ރަސްކަމުގެ ފުރަތަމަ ރަސްކަން ގެއްލިވިގެން ވެސް އަލީ ރާޖާގެ އެހީތެރިކަމުގަ އަލުން ރަސްކަން ހޯއްދެވި. ދެވަނަ ފަހަރަށް ރަސްކަން ގެއްލިވަޑައިގެން ރަސްކަން ހޯއްދަވަން ހަމަ އަލީ ރާޖާގެ އެހީތެރިކަން ހޯއްދަވައިގެން އަލީ ރާޖާ ޔާ މި ޕޯޗުގީޒުންނާ ގުޅިގެން އެފަހަރު މި ކަޅު މުހައްމަދު ރަސްގެފާނަށް ރަސްކަން ހޯއްދަވައި ދެއްވި. އެ ހޯއްދަވައި ދެއްވީ އަލީ ރާޖާ ވެސް އަދި މި ޕޯޗުގީޒުންނަށް ވެސް ޖިޒީ ދޭން ވެސް އޭރު އެއްބަސްވެގެން. ޖިޒީއެއްގެ ގޮތުގަ އަހަރަކު، ކޮންމެ އަހަރަކު މި މުދަލުން ބޭރުކުރާ، އެކްސްޕޯޓް ކުރާ އެއްޗަކުން އެއްޗެއް ދޭން އެއްބަސްވެގެން، އެމީހުން އެހީތެރިކަން ފޯރުކޮށްދިނީ. އެމީހުންގެ ރަސްމީ ޑޮކިއުމެންޓްތަކުގަ، ލިޔެކިޔުންތަކުގަ ފެންނަން އެބަހުރި މިކަންކަން. މިއަކީ އެއްގޮތަކަށް ބަޔަކު ހަދައިގެން ދައްކާ ވާހަކަތަކެއް ނޫން. އެހެންވީމަތާ އަޅުގަނޑުމެން މި ބުރާރަކޮއިގެ ވާހަކައިގެ މިހިރި އެއްޗިހި މީ ހަގީގަތުގަ ހިނގާފަ ހުރި ކަންކަންކަން މި އެނގެނީ. މިހާރު މި ޚިޔާލެއްގެ މައްޗަށް ބިނާކޮށްފަ ހަމައެކަނި ދައްކާ ވާހަކައެއް ނުހުންނާނެ ތާރީހީ ރިކޯޑަކުން ފެންނަން ދެއްތޯ؟ އެހެންނަމަވެސް، މިސާލަކަށް ދެންނެވިދާނެ އަޅުގަނޑުމެން އަމިއްލައަށް ލިޔެފަ ހުރި އެއްޗެއްގަ އެ ވާހަކަތައް ފެންނަން ހުރިއްޔާ، މި މީހުން ހަދައިގެން މި މީހުން އެ ތާރީހީ އެއްޗެއް ގޮތުން. މިހާރު ބޭރުގަ މި ލިޔެކިޔުންތަކުން މި އަޅުގަނޑުމެންނަށް މި ފެންނަން ހުރި މި ލިޔުންތަކަށް ބަލާއިރު އަޅުގަނޑުމެން އެބަހުރި ޕޯޗުގީޒުގެ ކުރިން މި ދެންނެވި ރިކޯޑްސްތަކުން މި އެއްޗިހި ފެންނަން. އަދި މި ޕޯޗުގީޒުން މިތަނަށް ހަމަލަދޭން މި އޮޑިފަހަރު ފޮނުވިކަން އެމީހުންގެ ޑޮކިއުމަންޓްތަކުން އެމީހުން އެބަހުރި ކުރަހާފަވެސް. ރާއްޖެ ހަމަލަދޭން ފޮނުވާފަ ހުރި އޮޑިފަހަރުގެ މި ފޮޓޯތަކާ އެއްޗިހި ކުރަހާފަ އެބަހުރި. އޭގެ އިތުރު މިސާލަކަށް ޕޯޗުގަލްގެ ރަސްގެފާނު ދިވެހިރާއްޖެއާ ބެހޭ ގޮތުން މި ފޮނުވާފަ ހުރި ސިޓީތަކުގެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ތާރީހީ ލިޔެކިޔުންތަކުން ފެންނަން އެބަހުރި. އެހެންވީމަ މިއަކީ ތާރީހީ ހަގީގަތެއް ނެތް ފްލޯކް ވާހަކައެކޭ ދެންނެވޭކަށް ނެތް. ވަރަށް ގިނަ ބޭފުޅުން މިހާރަކަށް އައިސް މި ފަތުރަމުންދާ ވާހަކައެއް މިއަކީ ޕޯޗުގީޒުންނެއް މިތަނަށް ހަމަލައެއް ނުދޭ، ކަނޑުފޭރޭ މީހުންނެއް މިތަނަށް އައި. ކަނޑުފޭރޭ މީހުންނެއް ނޫން، ކަނޑުފޭރޭ މީހުން ވެސް މިތަނަށް އައި. އިނގޭތޯ މިހާރު ޕޯޗުގީޒުންގެ ކަނޑުފޭރޭ މީހުންގެ އުނދަގޫ ބޮޑުވެގެން އެއްފަހަރަކު އަޅުގަނޑު ހަނދާންވާ ގޮތުން މި އެއީ ކަޅު މުހައްމަދު ރަސްގެފާނަށް ފަހު، މި ކަޅު މުހައްމަދު ރަސްގެފާނުގެ ދަރިކަލުން ޝީރާޒީ ހަސަން ރަސްގެފާނުގެ ރަސްކަމުގަ މި މިތަނަށް ކަނޑުފޭރޭ މީހުން އަންނަލެއް، މި އެމީހުން އައިސް އުނދަގޫ ކުރާލެއް ބޮޑުވެގެން، ޕޯޗުގީޒުންގެ ވައިސްރޯއީ، ގޯވާގަ ހުރި ވައިސްރޯއީއަށް ހަސަން ރަސްގެފާނު ސިޓީފުޅު ފޮނުއްވި. އެކަންތައް ހައްލުކޮށްދެއްވަން. ސިޓީފުޅު ފޮނުއްވީމަ މިތަނަށް މާލެއަށް މީހަކު ފޮނުވައިގެން އެކަން ބައްލަވާ، އެކަން ރެގިއުލޭޓް ކުރެއްވި ކަމަށް އެމީހުންގެ ލިޔެކިޔުންތަކުން ފެންނަން އެބަހުރި. އެހެންވީމަ މިއަކީ އަޅުގަނޑުމެންނަށް ލިޔެކިޔުންތަކުން ތާރީހީ އާކައިވްތަކުން ފެންނަން ހުރި އެއްޗެއް. އެހެންވީމަ އަލާ އެއްގޮތަކަށް ވެސް އެހެން ދެންނެވޭކަށް ނެތް، ޕޯޗުގީޒުންނެއް މިތަނަކަށް ނާދޭ، މިތަނަށް އައީ ކަނޑުފޭރޭ މީހުންނޭ. އެހެން ދެންނެވޭކަށް ނެތް އަޅުގަނޑުމެންނަށް މި ދެންނެވިހެން ލިޔެކިޔުންތަކުން ފެންނަން ހުއްޓާ. އެހެންވީމަ، ނާޖިހު ވެސް އެ ފާހަގަކުރެއްވި ފަދައިން ފާހަގަކޮށްދެއްވައިފި ވަރަށް ގިނައިން ޕޯޗުގީޒުންނާ މިތަނާ ދެމެދުގަ އޮތް އެކި ކަހަލަ ގުޅުންތައް ދެންމެގަ. ހަމަ އޭގެ އިތުރުން އެ ޒަމާނުގެ ދުނިޔެ އޮތް ހާލަތު ވެސް ވިސްނާ ވަޑައިގަންނަވަންވާނެ. އެހެންނޫންތޯ؟ މިސާލަކަށް، އެ ޒަމާނުގެ ދުނިޔެއަކީ އަޅުގަނޑު ދެންމެވެސް ޕްރޮގްރާމް ފަށަމުން ނަންގަތްހެން، އެއްބަޔަކު އަނެއްބައެއްގެ މައްޗަށް ވެރިވެ، ނުވަތަ އެއްބައެއްގެ ހުރި ރިސޯސްތައް އަނެއްބަޔަކު ބޭނުން ވެގެން އެބަޔަކާ ހަނގުރާމަކޮށް، ތަޅާ ފޮޅާގަނެގެން އެބައެއްގެ މައްޗަށް ވެރިވެ، އަދި އެ ވެރިވާ ރަސްކަލަކީ އެ ގައުމެއްގެ ތެރޭގަ ވަރަށް ވަރުގަދަ ފުތޫޙާތުގެ މީހެއް ގޮތުގަ ނުވަތަ ވަރަށް ވަރުގަދަ ހީރޯއެއް ގޮތުގަ، ބަތަލެއް ގޮތުގަ މި ފާހަގަކުރާ ޒަމާނެއް. އެއީ ރަސްރަސްކަލުން އެމީހުންގެ ރަސްރަސްކަންތައް ދެމެހެއްޓުމަށްޓަކާ ނުވަތަ އެމީހެއްގެ ވެރިކަން ރައްޔިތުންގެ ތެރޭގަ މަޤުބޫލު ކުރުމަށްޓަކާ އެ ޒަމާނުގެ ފިލޯސޮފީ އެއީ އާންމު ހުރިހާ އިންސާނުންގެ ހުރިހޭ ދުނިޔޭގެ އެތައް މިތާގަ އޮތް. އެއީ ދުނިޔޭގެ ސުންނަތް، ދުނިޔޭގެ ތާރީޚު ދެއްކި ގޮތް ހަގީގަތް. ވީމަ، އެގޮތަށް އޮތް ޒަމާނެއްގަ އަޅުގަނޑުމެންގެ ރާއްޖެވެސް މިއޮތީ. ދެން ރާއްޖެއަކީ ދުނިޔޭގެ ވަރަށް މުހިއްމު ހިސާބެއްގަ އޮތް ޤައުމެއް. ވީމަ، އަޅުގަނޑު ކުރިންވެސް ބުނިހެން މިއަދުގެ ގިނަ މީހުންނަށް ހީވަނީ ދިވެހިންނަކީ ވަރަށް ކަޓު، ނުކިޔަވާ ތިބި، މި އުނުއޮރިޔާން ވެސް ނިވާނުކޮށް ތިބި، އެމޭޒަން ޖަންގަލީގެ މިއަދުވެސް އެފެންނަ ކަހަލަ ޓްރައިބަލް ބައެއްހެން ނުވަތަ ގަބީލާތަކެއްހެން ދިރިއުޅުނު ބަޔެކޭ، ދުނިޔޭގެ އެހެން ބަޔަކު އުޅޭކަން ވެސް ނޭނގެ. އެކަމަކު މިއެއްނޫން ހަގީގަތަކީ. ދުނިޔޭގަ ދަތުރު ކުރާހާ ފާރިސީންނާ، ޔަމަނު ކަރައިންނާ، މަލާބާރީންނާ، އަދި ޔޫރަޕުގެ ލަންދޭސީންނާ، ޕޯޗުގީޒުންނާ، އަދި މިނޫނަސް ފަރަންސޭސިންނާ، މިހެން ގޮސް ދުނިޔޭގަ ގައުމަކަށް ވާހާ ކަހަލަ ބައެއް ކަނޑަށް ނުކުމެއްޖެއްޔާ، އެމީހުން ރާއްޖޭގެ މެދުން ރާއްޖޭގެ ކޮންމެސް ދޮރޯއްޓަކުން ވަދެގެން އެމީހުންނަށް ދަތުރު ކުރެވެން އަންނަނީ. ރާއްޖެ އޮތީ ދުނިޔޭގެ ވިޔަފާރީގެ ބޮޑު މަގެއްގަ. ވީމަ، ދިވެހިންގެ ތެރޭގަ މިހާރުވެސް އެކި ތަންތަނުގެ ދަރިފަސްކޮޅުތަކުގެ މީހުން އެބަ ތިބި. މީވެސް މިދަންނަވާ ވާހަކަތަކުގެ އެއް މިސާލު. މިސާލަކަށް، މާޅޮސް މަޑުލުން އެބަ ފެނޭ ވަރަށް ގިނަ ފަރަންސޭސީގެ ދަރިކޮޅު. މިއަދުވެސް އަރިއަތޮޅުގަވެސް އެއޮތީ މާމިގިއްޔާ އަދި މި އަރިއަތޮޅު ދިއްދުއާ މި ދިގުރަށާ މިރަށްރަށުގަވެސް އެއޮތީ ފަރަންސޭސީގެ ހަމަ ދަރިކޮޅު ރީތިކޮށް އެނގެން. ދެން ގާފު އަލިފު ކޮނޑޭގަވެސް އެބަހުރި ފަރަންސޭސީއެއްގެ މި ދަރިކޮޅު. އަދި ފަރަންސޭސީ އެކަންޏެއް ނޫން، ލަންދޭސީންނާ އިނގިރޭސީއެއްގެ މި ދަރިންނާ މިހެން ގޮސް ޢަރަބީންގެ ދަރިންނާ ފާރިސީންނާ ވަރަށް ގިނަ އެކި ތަންތަނުގެ މީހުންނާ ދިވެހިން ބައްދަލުވެ، އެމީހުންގެ ސަޤާފަތް އަޅުގަނޑުމެންގެ ތެރެއަށް ވަދެ، އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި ބައެއް ކަންކަން އެމީހުންގެ ތެރެއަށް ވަދެ، ވީމަ، މިގޮތަށް ދެން އަނެއްކާ އެހެން އަންނަ ބޭރުގެ މިސާލަކަށް ވިޔަފާރި ނާކަމުގަ ދާ ބޮޑެތި ބޯޓްފަހަރު އައިސް މިތާގަ މަޑުކޮށްގެން ތިބެނީ ދެތިން ދުވަހަކު ނޫން. ދެތިން މަސް މިތާގަ ތިބޭ. އެހެންނޫންތޯ؟ އެހެން ތިބެ އެއްބަޔަކު އަނެއްބަޔަކާ ވިޔަފާރި. ދެން ހީކޮށްފަ އަޅުގަނޑުމެން ވިޔަފާރި ކުރަނީ ކޯޗެއް ހަމައެކަނި މަސްހެއް ނޫން. ދިވެހިރާއްޖޭގެ މަހަކީ ރަނގަޅު، އެއީ އަޅުގަނޑުމެންގެ މެއިން އެކްސްޕޯޓް ރާއްޖޭން ބޭރުކުރާ ދުނިޔެއަށް. ދުނިޔޭގެ އެހެން ތަންތާގެ މީހުން ވެސް ރާއްޖޭގެ ވަޅޯމަހާ ބެހޭ ގޮތުން އެބަހުރި ލިޔެފަ. އެހެންނަމަވެސް، މަހުގެ އިތުރުން ދުނިޔޭގަ ހުރި އެންމެ މޮޅު، މާނަޔަކީ އިނގިރޭސި ބަހުން ދަންނަވަންޏާ އެންމެ ފައިނަސްޓް ރޯނު ދުނިޔެއަށް މި ލިބެނީ ދިވެހިރާއްޖެއިން. އެ ރޯނު ބޭރުގެ ޤައުމުތަކުގެ މީހުން، ޔޫރަޕު ޤައުމުތަކުގެ މީހުން ބޭނުންވާ ސަބަބަކީ އެމީހުންގެ ބޮޑެތި ހަނގުރާމަމަތީ ނާފަހަރު ނުވަތަ އެމީހުންގެ ވަރަށް ބޮޑެތި ވިޔަފާރިކަމުދާ ނާފަހަރު މިކަހަލަ އެއްޗިހި ބަންނައިރުގަ އެއްކަލަ ރޯނު އެމީހުން ބޭނުން ކުރޭ. ބުނެވޭ ގޮތުގަ ދިވެހި ރޯނަކީ މީ ދިވެހިރާއްޖޭގެ އެއްވެސް ސޯސެއްގަ އޮތް ވާހަކައެއް ނޫން. އަޅުގަނޑު މި ދަންނަވަނީ މީ ބޭރު މީހުން ލިޔެފަ ހުރި ވާހަކަ. ޚާއްޞަކޮށް އަޅުގަނޑު މި ދަންނަވާ ވާހަކަ ހަމަ ލިޔެފަ އޮތީ ޕޯޗުގީޒު ބޭފުޅެއް. އޭނަ މި ދަންނަވަނީ ރާއްޖޭގެ ރޯނު ޚާއްޞަވާ ސަބަބަކީ އެއްޗިއްސަކީ ކަނޑުގެ ލޮނަށް ވަރަށް ވަރުގަދަ ފީނުވާ މި ރޯނެކޭ. ދުނިޔޭގެ އެއްވެސް ތާކުން އެ ފެންވަރުގެ އެ ކޮލިޓީގެ ރޯނެއް ނުލިބޭ. އިންޑިއާއިން ވިޔަސް، ސިލޯނުން ވިޔަސް، އަދި ތިޔަ ލަކްޝަދީޕުގެ ގައުމުތަކުން ވިޔަސް، ދިވެހިރާއްޖޭން ބޭރުކުރާ ރޯނު އެއީ ދުނިޔޭގެ އެންމެ ފައިނަސްޓް، އެންމެ ރަނގަޅު ކޮލިޓީގެ ރޯނަކީ. ވީމަ، އެ ރޯނު ކޮންޓްރޯލް ކުރަން ދުނިޔޭގެ ބޮޑެތި މި ބާރުތަކުން ބޭނުންވޭ. އެ ޒަމާނުގަ، އިނގޭތޯ، މި ޒަމާނު ކާކުތޯ މި ރޯނު ބޮނޑިއެއް ގަންނާނެ؟ އެހެންވީމަ، މި ޒަމާނުގެ ވިސްނުމަކުން ނޫން އެ ޒަމާން މިނެ ކިރާ އަޅަން ވާނެ. އެ ޒަމާނުގެ ދުނިޔެ އޮތް ހަގީގަތު. އެހެންނޫންތޯ ނާޒިމް؟ ވީމަ، އެގޮތަށް ބަލާއިރުގަ ދެން ބޮލި، އަޅުގަނޑު ކުރިންވެސް ދެންނެވީ އެކަ މީލާދުން 1500ގެ ތެރެއަކީ އަސްލު ހަގީގަތުގަ ބޮލީގެ މަނިޓަރީ ނިޒާމު އޭގެ އެންމެ ޗާލާކީ ޒަމާނުގަ އޮތް އިރެއް ނޫން. އޭގެ އެންމެ ގަދީމީ ޒަމާނުގަ މިދަންނަވާހެން ބޮލި ރާއްޖޭން ބޭރުކުރުމުގެ ސަބަބުން ރާއްޖެ ވެގެން ދޭ ދުނިޔޭގަ ގްލޯބަލް ޕަވަރަކަށް. ޕިރާޑު ރާއްޖޭގަ މި ހުންނެވިއިރުގަވެސް ރާއްޖޭން 40 ނައު އަހަރަކު ފުރާކަމަށް ވަނީ ބޮލި ބަރުކޮށްގެން. ހަމައެކަނި ބޮލި. އެފްރިކާއަށާ އެތަން މިތަނަށް އެ ބޮލި. އިންޑިއާވެސް މި ބޮލި ބޭރުކުރޭ، އެފްރިކާގެ އެހެން ޤައުމުތަކަށްވެސް ބޮލި ބޭރުކުރޭ، ސިލޯނަށްވެސް ބޭރުކުރޭ، އަދި އަރަބި އެކި ކަހަލަ ނައުފަހަރުވެސް ރާއްޖެ އާދޭ ބޮލި ގަތުމަށްޓަކާ. މި ބޮއްޔަކީ ދުނިޔޭގެ ބައެއްތަންތަނުގެ ޖަވާހިރާ އެއްފެންވަރުގެ އަގުބޮޑު މި އެއްޗެއް، އަނެއްބައި މީހުންގެ ފައިސާއެއް. ވީމަ އަގުހުރި އެއްޗެއް، ވަރަށް އަގުހުރި އެއްޗެއް. ތިންވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނީ މިހާރުގެ ވަރަށް ނުދައްކާ ވާހަކައެއް. ސަބަބަކީ ދުނިޔޭގަ އެންމެ މޮޅު އުއި ވިޔުމުން ހުންނަ ހެދުން ލިބެން މިހުރީ ރާއްޖޭގަ. މިވެސް ހަމަ މިއަދުގެ ވަރަށް ގިނަ ބޭފުޅުން ގަބޫލު ނުކުރައްވާނެ ވާހަކައެއް. ދިވެހިރާއްޖޭން ކޮޓަން ނުވަތަ އުއިން ހެދުން ވިޔެގެން އެ ބޭރުކުރާ ހެދުން ހަމައެކަނި އުޔެއް ނޫން. މި ސިލްކުވެސް، ސިލްކާ އުޔާ މިގޮތްގޮތުން ރާއްޖޭން ގަންނަން ލިބެން ހުންނަ ފޭރާމަކީ ދުނިޔޭގެ އެންމެ އަގުބޮޑު، މި ޒަމާނުގަސް އެބަހުރިތާ އަޅުގަނޑުމެންގެ ތެރޭގަ އެންމެ އަގުބޮޑެތި ބްރޭންޑުތައް، މި ފޭރާމުގެ. އެގޮތަށް އޭރުގެ ދުނިޔޭގަ އެންމެ އަގުބޮޑުކޮށް، އެންމެ ފުރިހަމަ ގަޔަށް އަރާމުކޮށް ލިބެން، ބޭނުންކުރަން ހުންނަ ފޭރާން. އެންމެ ރީތި އަދި ހަމައެކަނި ވިޔުން މޮޅީކީ ނޫން. އޭގަ އަޅާފަ ހުންނަ އާޓިސްޓިކް ޑިޒައިންތައް ވެސް މޮޅި. ކްރިއޭޓިވިޓީ އަޅުގަނޑުމެންގެ ވަރަށް މަތީ. އަޅުގަނޑުމެންގެ ހުނަރުވެރިކަން އެހާމެ މޮޅު، ފަންނުވެރިކަން އެހާމެ މޮޅު. ވީމަ، މިކަންކަމުގެ ތެރެއިން އުފެދިފަ ހުރި މި ހެދުމުގެ ޑިޒައިންތައް ވެސް އެއީ ބޭރުގެ އެކި ކަހަލަ ވިޔަފާރިވެރިން ކޮންޓްރޯލް ކުރަން ބޭނުންވާ ކަމެއް. ވީމަ، ނާޖީވެސް ފާހަގަކުރެއްވި ފަދައިން މީ ހަގީގަތުގަ ދުނިޔޭގެ ކޮންމެ ޕަވަރަކަށް ވާން ބޭނުންވާ ބައެއް. އޭރުގަ ރާއްޖޭގެ މައްޗަށް ނުވަތަ ރާއްޖޭގެ މި ހިސާބު ކޮންޓްރޯލް ކުރަން މި ބޭނުންވާ ސަބަބަކީ. ދެން ހިލާލީ ދަރިކޮޅުގެ ރަސްކަން ނާޖީ އެ ފާހަގަކުރެއްވިހެން، އެއީ އެއްރަސްކަލަކު ވައްޓާ އަނެއް ރަސްކަލަކު އަރާ ވަރަށް ގަޑުބަޑާ ގުޖަޑު ބޮޑު ރަސްކަމެއް. ވީމަ، އެދުވަސްވަރުގެ ރަސްރަސްކަލުންގެ ރަސްކަން ގެއްލިވަޑައިގަތީމަ، މި ދަނީ މި ބޭރުގެ ގޯވާޔަށް ނުވަތަ މި ކޮންމެސް ބޭރުގެ އެހެނިހެން ބޭފުޅެއްގެ އަރިހަށް، ކަންނަންނޫރު އަލީ ރާޖާގެ އަރިހަށް ގޮސް އެބޭބޭފުޅުންގެ އެހީފުޅު ހޯއްދަވައިގެން ނުވަތަ އެބޭބޭފުޅުންނަށް ރާއްޖޭން އަހަރަކު މިތަން އެއްޗެއް ދެއްވާން ވަޢުދުފުޅުވެ ވަޑައިގެން އަނބުރާ އެބޭފުޅުންގެ އެހީގަ ނުވަތަ މަދަދުގަ އަނބުރާ އައިސް ދިވެހިރާއްޖޭގެ ރަސްކަމުގެ ތަޚްތަށް މި ހިލާލީ ދަރިކޮޅުގެ ބޭފުޅުން މި އިސްވެވަޑައިގަތީ. އާދެ، ކަޅުމުހައްމަދު ރަސްގެފާނުންނާ ހިސާބުން ހަގީގަތުގަ ހިލާލީ ދަރިކޮޅުގެ ރަސްކަން މި ގުޖަޑުވުމާ ނުވަތަ ބޭރުގެ މަދަދާ އެހީއާ ހިސާބަށް މި ދާން ޖެހުނު ހިސާބެއްކަމަށް ބޮޑަށް ފާހަގަ މި ކުރެވޭ ހިސާބަކީ. އޭގެ ކުރިޔަކަށް މާ ބޮޑަކަށް އެގޮތަށް ފެންނާކަށްނެއް. ދެން އެ ޒަމާނުގަ ކަންނަންނޫރު އަލީ ރާޖާޔާ އޭނާގެ ވަށާގެންވާ އެހެނިހެން ގައުމުތަކާ އޭނާޔާ މި އޮންނަނީ ޖެހިފަ. މިސާލަކަށް ކަންނަންނޫރު އަލީ ރާޖާގެ ރަސްކަމުގެ ކައިރީގަ މި އޮންނަ ތިރުވަނަންތަޕޫރަމްގެ ރަސްކަން. އަލީ ރާޖާގެ މައްޗަށް ބާރުފޯރުވާ ވަރުގަދަ ރަސްކަލެއް ގޮތުގަ އެންމެ ބޮޑަށް ފެންނަނީ މި ކަންނަންނޫރުގެ ރަސްގެފާނު. ހަގީގަތުގަ އަލީ ރާޖާޔަކީ ކަންނަންނޫރުގެ ވެރި ރަސްގެފާނުގެ ލަގަބު ލިބިގެން ހުންނަވާ ބޭފުޅެއް ނޫން. އެއަށްވުރެ ބޮޑަށް ކަންނަންނޫރުގެ ހަގީގަތުގަ މުސްކުޅި އަދި ރަސްކަމެއް އެބަ އޮވޭ. ކޮލަތިރި ނުވަތަ ކޯލާތިރި ކިޔާ މި އެ ޤައުމުގެ ރަސްކަލުންނަށް މިކިޔަނީ ކޯލާތިރި ނުވަތަ ކޮލަތިރި ކަހަލަ ނަމެއް. އެމީހުންނަކީ ބުނެވޭ ގޮތުގަ އެވޭލާ ރާއްޖޭގެ މުސްކުޅި ގަދީމީ ރަސްދަރިކޮޅާ އެއްބަނޑު އެއްބަފާ ބައެއްކަމަށް. އެއްބަނޑު އެއްބަފައޭ މި ދެންނެވީ ދިވެހިރާއްޖޭގެ މުސްކުޅި ގަދީމީ ކެއިމަލޭންނޭ މި ކިޔާ ރަސްކަން ނުވަތަ ރާއްޖޭގެ ތީމުގޭ ޒަމާނުގެ ރަސްކަން، އެ ރަސްކަމާ ކަންނަންނޫރުގެ ހަގީގީ ވެރި ރަސްގެފާނާ މީ އެއް ދަރިކޮޅަކުން ކަފިވެފަ އޮތް ދެ ރަސްކަން. ވީމަ، އެގޮތުން ކަފިވެފަ އޮތް ދެ ރަސްކަން ދެމެދުގަ އޮތް ވާދަވެރިކަން އަބަދުވެސް ރާއްޖެއާ މެދުގަ އޮންނަ ކަމަށް ތާރީޚު ޢިލްމުވެރިން ލިޔުއްވާ. އަދި އަޅުގަނޑުމެންގެ ތާރީޚުން މާބޮޑަށް އެ ހަނގުރާމަތަކުގެ ވާހަކަ ފެންނަން ނެތަސް، ވަރަށް ހަނި އަރިއަކުން އެބަ ފެނޭ، އަބަދުވެސް ކަންނަންނޫރުގެ ރަސްގެފާނު، އަލީ ރާޖާ ވާހަކައެއް ނޫން މި ދަންނަވަނީ، ތިރުވަނަންތަޕޫރަމްގަ އެ ހުންނަ މި ޝާހީ ދަރިކޮޅަށް ފަހުން އެމީހުން ބަދަލުވެގެން ދިޔައީ، އެއީ ކޮލަތިރި އުވިގެން ދިޔާމަ. އެމީހުންނާ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ވެރިކަމުގެ ފަރާތުގަ އޮތް ރަސްކަލުންނާ މީ އެއް ދަރިކޮޅަކުން ކަފިވެގެން އައިސް ފެށިފައި ރަސްކަމެއް ކަމުގަ. މި ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އަލީ ރާޖާޔާ އޭނާގެ ވަށާގެން ހުރި ގައުމުތަކާ ޖެހިފަ. ސިލޯނާ، ސިލޯނުގެ ވަށާގެންވާ ޤައުމުތަކާ ޖެހިފަ. ދެން މިތަނުގެ ފެންނަން ހުންނަ ރިސޯސްތަކުގެ ބޭނުމުގަ މި އަންނަނީ ޔޫރަޕުން އަންނަ އަދި އެހެން އިސްތިޢުމާރީ ބާރުތައް. އެ އިސްތިޢުމާރީ ބާރުތައް ވެސް އެބަ ބޭނުންވޭ އެއްކަލަ ކޮންމެސް އުކުޅެއް ބޭނުން ކޮށްގެން އަޅުގަނޑުމެންގެ ޤައުމުގެ ތެރެއަށް ވެސް ވަންނަ. ވަކި އަޅުގަނޑުމެން ޤައުމު ތެރެއަކަށް ނޫނޭ. އެމީހުން އިސްތިޢުމާރުގެ ދަށަށް އޭރުގަ މި އިންޑިއާގެ ކޮންޓިނެންޓު ތެރޭގަ ހުރި އެހެނިހެން އެތައް ޤައުމެއް ވެސް ގެންދިޔަ. އަދި ސިލޯނުގެ މައްޗަށް ވެސް ވެރިވި. ޕޯޗުގީޒުންނަށް ސިލޯނު ވެސް މި ފެންނަނީ ދިވެހިރާއްޖޭގެ ޚަބަރު އަހާގެން ދިވެހިރާއްޖެ ކޮޅަށް ދަތުރެއްގަ. ދެން އަދި ދެންމެ ނާޖިހު ވިދާޅުވެއްޖެ މަޝްހޫރު ވަސްކޮޑަގާމާގެ ވާހަކަ. ވަސްކޮޑަގާމާ މި ކޭޕް އޮފް ގުޑް ހޯޕް ވަށާލަން ކުޅަ ދަތުރުގަ ވަސްކޮޑަގާމާ ދިޔައީ މަލިކާ ތިލަދުންމައްޗާ ދެމެދުން ރާއްޖޭގެ ބޯޑަރު ތެރެއިން އަޅާފަ. ވީމަ، އެއީ ބެލެވެނީ އެންމެ ފުރަތަމަ އެކަހަލަ ގޮތަކަށް ޕޯޗުގީޒު މީހުންގެ ބޮޑު އަރްމަދާއެއް ރާއްޖޭގެ ބޯޑަރުގެ އެތެރެއިން ކުރާ ފުރަތަމަ ދަތުރު ކަމުގަ. އެއީ މަޝްހޫރު ވަސްކޮޑަގާމާ، އޭނަގަނަ އަޅުގަނޑަށް ހީވަނީ އެންމެން ވެސް އަޑުއަހާނެހެން. ވީމަ، މިކަހަލަ އިސްތިޢުމާރީ ބާރުތައް ދުނިޔޭގެ ތެރޭގަ އެއްބަޔަކާ އަނެއްބަޔަކާ ވާދަކޮށް، އިސްތިޢުމާރީ ޤައުމެއް އެބައިހުންގެ މި ވެލްތް ނުވަތަ އެމީހުންގެ މުދާވެރިކަން ގިނަވީ ވަރަކަށް އެމީހުންގެ ބާރު މި ގަދަވަނީ. އެހެންވެ އެމީހުން އެބަ ބޭނުންވޭ ރާއްޖޭގެ މައްޗަށްވެސް ވެރިވާން. އެ ކީއްވެގެންތޯ؟ ކުރިން ދެންނެވި ދުނިޔެއިން ލިބެން ހުރި އެންމެ ވަރުގަދަ ރޯނު، އެންމެ އަގުބޮޑު އެއް ބޮލި، އެއީ ކައުރީޝެލް، އަދި ރާއްޖޭން ބޭރުކުރާ މަސް، އަދި މީގެ އިތުރުން ދުނިޔޭގަ ދަތުރު ކުރާހާ ވިޔަފާރި ބޯޓެއް އޭރުން ޕޯޗުގީޒް ސަރުކާރުގެ ތެރެއިން މި ދަތުރު ކުރެވޭނީ. ވީމަ، މި ދޮރާށި ކޮންޓްރޯލް ކުރުމަކީ އޭރު ދުނިޔޭގެ ވަރަށް ބޮޑު ބާރެއް ލިބޭ ކަމެއް. އެގޮތަށް އަޅުގަނޑުމެންގެ ޤައުމުގެ މައްޗަށް އިސްތިޢުމާރީ ބޮޑެތި ބާރުތަކުން ބޭނުން ކުރަން މި ފެށީ. ދެން ޕޯޗުގީޒު މީހުން ފުރުޞަތަކަށް ބަލަބަލަ ހުއްޓާ މި ފެންނަނީ އެއްކަލަ ކަޅު މުޙައްމަދު ރަސްގެފާނު. އޭނަ ގޮސް އޭނަޔާ އެކު އަދި މި ބުރަކި ރަނިން، އެއީ ރާއްޖޭގެ ފޯކްލޯރުގެ ހަމަ ބޮޑުތަކުރުފާނު ވާހަކައިގަ އަންނާނެ ބުރަކި ރަނިންގެ ވާހަކަ، ދޮންބުޅާ ފާށަނާ ގަތުލު ކުރި ވާހަކަ. ބުރަކި ރަނިންނަކީ ކަޅު މުޙައްމަދު ރަސްގެފާނުގެ އަނބިކަނބަލުން ކަމުގަ ފޯކްލޯރުގަ މި ކިޔަނީ. އެއީ މި ދަންނަވާހެން ހަގީގަތްތަކެއްގެ މައްޗަށް އެކުލެވިފަ ހުރި ކަމެކޭ. ބުރަކި ރަނިން އަސޭކަރަޔަށް ވަޑައިގެން، އަސޭކަރައިން ދެން ވަޑައިގަތީ ގޯވާޔަށް. ވަޑައިގެން ޕޯޗުގީޒުންގެ އެހީ ހޯއްދަވައިގެން ކަޅު މުޙައްމަދަށް އަނބުރާ ރަސްކަން ހޯއްދަވައި ދިން ކަމަށް މި ފެންނަނީ ތާރީޚު މި ހުރިހާ އެއްޗެއް އެކުލަވާލީމަ. ދެން ވަޑައިގެން ކަޅު މުޙައްމަދު ރަސްގެފާނު ރާއްޖޭގެ ރަސްކަމުގަ ގާތްގަނޑަކަށް 29އަކަށް އަހަރު އިންނެވި، ތިން ފަހަރެއްގެ މަތިން ވެރިކަން ކުރެއްވި. އިންނުމަށްފަހު ކަޅު މުޙައްމަދު ރަސްގެފާނުގެ ދައުރު ނިމުން އިރުގަ ދިވެހިރާއްޖެ އޮތީ ގާތްގަނޑަކަށް ޕޯޗުގީޒުންގެ ކޮންޓްރޯލް ކުރެވޭ ސަރަހައްދަކަށް ވެފަ. އެއީ ޕޯޗުގީޒުންގެ މައްޗަށް ޖިޒީވެސް ފޮނުވާ ކަހަލަ ދައުލަތެއް ގޮތުގަ އޭރު ރާއްޖެ އޮތީ. މިކަހަލަ ގޮތަކަށް ބަދަލުވަމުން އައިސް މި ހަސަން ރަސްގެފާނު، ނުވަވަނަ ހަސަން ރަސްގެފާނު، ނުވަވަނަ ހަސަން ރަސްގެފާނުގެ ވާހަކައިގަ އަޅުގަނޑުމެންނަށް ބޭރުގެ މުއައްރިޚުންގެ ލިޔުއްވުންތަކުން އެބަ ފެނޭ، ހަސަން ރަސްގެފާނު ދެފަހަރެއްގެ މަތިން ގޯވާޔަށް ވަޑައިގެންނެވި ކަމަށް. ފުރަތަމަ ފަހަރަކީ ހަސަން ރަސްގެފާނު ކައިވެނިފުޅު ކުރައްވާން އިންނެވި އަނބިކަނބަލަކު ޕޯޗުގީޒުންގެ އަރިހަށް، ޕޯޗުގީޒުންގެ ގާތަށް މި ދިޔައީ ކޮންމެސް އެހީއެއް ހޯދަން. ދިޔައިމަ ހަސަން ރަސްގެފާނު މި ވަޑައިގަންނަވަނީ ފަހުން އެ އަންހެން މީހާ ހުރި ގޯވާޔަށް ވަޑައިގެން އެތަނުގަ ތިބި ޕޯޗުގީޒު މީހުނާ އެތަނުގަ ތިބި އިންޑިއާ މީހުނާ އިނދެގެން ލިބިފަ ތިބި ވަކި ޚާއްޞަ ދަރިކޮޅެއްގެ ބައެއް. އެމީހުންނަކީ އެއީ އެމީހުންގެ ވިޔަފާރި ކޮންޓްރޯލް ކުރާ މީހުން، ޕޯޗުގީޒު މީހުންގެ. އެއީ 1512 ވަނަ އަހަރު އެތަން ފަތަޙަ ކުރެއްވި ޕޯޗުގީޒް ވައިސްރޯއި ނުވަތަ އެތަން މި ހިފި ޕޯޗުގީޒް ވައިސްރޯއި އެލްބަޓް، އޭނާގެ ސިޔާސަތުގެ ދަށުން އޭނާ އުފެއްދި ކަމެއް ހަގީގަތުގަ ޕޯޗުގީޒް މީހުންނާ އެތަނުގަ ތިބި އެތަނުގެ މަން މީހުންނާ ހަމަ މި ދެވައިގެން ދަރިކޮޅެއް އުފެއްދުން. އޭގެ ބޭނުމަކީ ހަގީގަތުގަ މުޅި ތަނުގެ ތެރެއަށް ދަރިކޮޅުގެ ތެރެއިން ވެސް އެތަން މި ކޮންޓްރޯލް ކުރުން، އެ ނަސްލީ ގޮތުން ވެސް. ވީމަ، އެކަން އެބަ ފެނޭ ބޮޑުތަކުރުފާނު ވާހަކައިގަ އަޅުގަނޑުމެން ކިޔާ ވާހަކައިން ވެސް. މި ޚުދު އަނދިރިންގެ މަންމަޔަކީ ވެސް ރާއްޖެ އައި މީހެއް. އޭނަ ރާއްޖެ އައިސް މި ކާފަރު ކަޅުމުށޭމާ ކައިވެނިކޮށްގެން އޭނައަށް ލިބުނު މި ކާންޒީ ކަމަނާގެ މުޙައްމަދެއްވެސް ހުރޭ. އަދި ވީމަ، އަދި މިނޫނަސް ހަމަ ބޭރު ޕޯޗުގީޒު ބޮޑުތަކުރުފާނު ވާހަކަ ކިޔާއިރު އޮންނާނެ އެކި އެގޮތަށް ހިނގާފަ ހުރި ކައިވެނިތަކުގެ ވާހަކަ. ވީމަ، އެއީވެސް ދުނިޔޭގެ ދުވަސްވަރު ހިނގަމުން އައިސް އޮތް ކަމެކޭ އަޅުގަނޑު މި ދަންނަވަނީ. ޕޯޗުގީޒުގެ މުޅި މައްސަލަ އަޅުގަނޑުމެން ދެންމެ މި ދެއްކިހާ ވާހަކައެއް ސިކުނޑީގަ ބަހައްޓަވަން ބޮޑުތަކުރުފާނު ފޮތް ނުވަތަ ބުރާރު މުޙައްމަދުފުޅު ކިޔާ ވާހަކަ ބެއްލެވީމަ މިއިން ކޮންމެ އެއްޗެއް އެ ފޮތުން ފެނިވަޑައިގަންނަވާނެ. ދެން އޭގަ ހުރި ބައެއް ކަންކަން ދޫކޮށްލާފަ. ދެން މިސާލަކަށް އެ ފޮތުގަ އެބަ އާދެ ދެކޮމަންޑޫ ދޭތެރެ ފަޅާލި ވާހަކަ. މި މަކޮޔާ ހަސަނާއޭ ކިޔާފަ އެއޮ ގޮސް ޝަވިނަތޮޅު ހަމަ ދެކޮމަންޑޫ ބުރިކޮށްލާފަޔޯ ވަޑައިގަތީ. އެއީ ވާހަކަ ކިޔާ ގޮތް އޭރުގެ މީހުންގެ ޢަޤީދާޔާ އެމީހުން ގަބޫލު ކުރުމާ އަދި ވާހަކަ އޮލަކުރުމުގެ ގޮތުން އޭގެ ތެރެއަށް ވަދެފައި ހުންނަ ކަންކަން. ހަގީގަތުގަ އޭގެން އެ ބުނެދެނީ އެއީ އިހު އާއްމުން ނުދަންނަ ދަތުރު ކުރެވޭ ކުޑަކުޑަ މަގެއް. އެވަރުގެ އަނގަމަތީ މަސްއޮޑިއަކަށް ދެކޮމަންޑޫ ދޭތެރެއަށް ފޮރުވިފަ އޮތް ކުޑަކުޑަ މަގެއް. އެ މަގު މިހާރުވެސް އޮތީ ފެންނަން. މި އެތަނުން އެ ޒަމާނުގެ މަސްވެރިން، އެ އަތޮޅުތަކުގެ މަސްވެރިން އިހު ޒަމާނުއްސުރެ ދަތުރުކޮށް އުޅޭ ތަނެއް ކަމަށް ބުނެވެނީ. ވީމަ ތަކުރުފާނަށް މާލިމީކަން ނުވަތަ ނިޔަމިކަން އެނގިފަ ހުރި މިންވަރު، ރާއްޖޭގެ ޖޯގްރަފީ އެނގިފަ ހުރި މިންވަރު އެ ވާހަކައިން ވަރަށް ބޮޑަށް ދައްކައިދޭ. ދެން ހަމަ އެ ވާހަކައިގަ އަންނަ އެހެނިހެން އަނެއް ކަންކަން ވެސް. މިސާލަކަށް، ހަމަ އެއްދުވަހުން ރާއްޖޭގެ އެތައް ރަށަކަށް އަރާފަ ގޮސް އަނބުރާ އެބަދޭ މަލިކަށް، ނުވަތަ އެބަދޭ އެހެން ރަށަކަށް. އެއީ ވާހަކަ ކިޔުމުގެ ގޮތުން ވާހަކަ ގެންނަ ސީޣާއިން ފޯކްލޯރެއްގެ ޠަބީޢަތް އެއީ. އެ ފޯކްލޯރު ހުންނާނެ ގޮތް އެއީ. އެކަމަކު، ވިސްނާލީމަ އޭގެން އެ ބުނެދެނީ ހަގީގަތުގަ ދިވެހިންގެ ދަތުރު ފަތުރު ކުރުމުގެ ކަންތައް އެކުލެވިފަ އޮތް ގޮތް، ދިވެހިން ދަތުރުފަތުރު ކުރާ މަގު، ދިވެހިން ދަތުރުފަތުރު ކުރުމަށް ދިވެހިންގެ ކުޅަދާނަކަން، މި އެންމެހާ ކަންކަން އެ ވާހަކައިން މި ދައްކާދެނީ. ކޮންމެއަކަސް، ކަޅު މުހައްމަދު ރަސްގެފާނު މި ގޯވާޔަށް އެހީއަކަށް އެދި ވަޑައިގެން ކަން ޕޯޗުގީޒު ލިޔުންތަކުން ވެސް އެނގެން އެބަހުރި. އަދި ކަޅު މުހައްމަދު ރަސްގެފާނަށް ފަހު، ކާފަރު ނޫނަ ހަސަން ރަސްގެފާނު ގޯވާޔަށް ވަޑައިގެން އެތަނުގަ ހުންނަވާ މި ޕޯޗުގީޒުންގެ ރަސްގެފާނަށް ފޮނުއްވި ސިޓީ މިއަދާ ހަމަޔަށް ވެސް އެއޮތީ ފެންނަން. ޕޯޗުގީޒް ބަހުން ލިޔުއްވާ އެރަދުންގެ ސޮޔާއެކު އޮތް ސިޓީ އެއޮތީ ފެންނަން. ވީމަ، މިވަރަށް ހެކި ފެންނަން ހުރި މައްސަލައެއްގަ އެއީ ހަމަ ފިކްޝަނަލް ވާހަކައެކޭ، އެއީ އެއްވެސް އަސްލެއްގެ މައްޗަށް އޮތް ވާހަކައެކޭ ހަގީގަތުގަ ނުދެންނެވެން. އެކަމަކު ހަމަ ދަންނަވަން ބޭނުމިއްޔާ ދެންނެވިދާނެހެން. އެއްވެސް އަސްލެއްގެ މައްޗެއް ނޫން ގޮތަކަށް. އެހެން ނޫންތޯ ނާޒިމް؟ އާދެ، އާދެ. މިހާރު ދަންނަވަން ބޭނުމިއްޔާ އަޅުގަނޑުމެން ލޯކުރިމަތީ މި ހިނގަމުންދާ ކަންތައްތަކުގެ ވާހަކަ ވެސް މީހުން ދައްކަނީ ތާ އެކި ގޮތަށް. ދެއްތޯ؟ ދެން އާދާ ތި ވިދާޅުވި ވާހަކައިން މި ކަޅު މުހައްމަދު ރަސްގެފާނުގެ ދުވަސްވަރު ބައްލަވާ މި އެހެރީ އަޅުގަނޑުމެންނަށް ހަމަ އެމީހުންގެ ލިޔެކުންތަކުން ފެންނަން މި އެމީހުން އެދިގެން މިތަނުގެ ފެކްޓްރީއެއް ހަދަން، ދިވެހިރާއްޖޭގެ ފެކްޓްރީއެއް ހަދަން ހުއްދަ ވެސް ދެއްވި ވާހަކަ. ހުއްދަ ދެއްވައިގެން މި ފެކްޓްރީއެއް ހަދައިގެން އެ ފެކްޓްރީއަށް ވީ ގޮތް އޮތީ އެނގެން. އެ ފެކްޓްރީއަށް ބަޔަކު ހަމަލާ ދީ އެތާ ތިބި މީހުން ފެކްޓްރީއަށް މި ދެންނެވި އެމީހުން އެޅީ ބުރުޒެއް، ބުރުޒެއް އަޅައިގެން އެތަނުގަ މި އެމީހުން ވިޔަފާރި ކުރަމުން ރާއްޖޭގެ މުޅި ވިޔަފާރި އެމީހުން ކޮންޓްރޯލް ކުރަން އަސްލު ބޭނުންވެގެން މާލޭގަ އެމީހުން ބުރުޒެއް ހަދަން ބޭނުންވީ. އޭރު ރާއްޖޭގެ ވިޔަފާރި ކޮންޓްރޯލް ކުރަމުން ދިޔައީ ކުރިން މި ދެންނެވި އެއްކަލަ އަލީރާޖާގެ ދުވަސްވަރުގެ ސަރަހައްދުން އެއާ މާމަލޭ މަރައްކާރުމެން އެމީހުންގެ ކޮންޓްރޯލް ދަށުގަ ރާއްޖޭގެ ވިޔަފާރި އޮތީ. ޕޯޗުގީޒުންނަށް ކަޅު މުހައްމަދު ރަސްގެފާނު މި މާލޭގަ ބުރުޒެއް ހަދަން ހުއްދަ ދެއްވައިގެން އެކަމާ އެމީހުން މި ނުރުހިގެން އޮވޭ އެމީހުންގެ ވާހަކަތަކުން އެމީހުންގެ ތާރީޚުތަކުން ފެންނަން އެމީހުން ރާއްޖޭގެ ދެކުނަށް ދިޔަކަމަށް. އެ ރާއްޖޭގެ ދެކުނުން އެމީހުން މި ބޮއްޔާ ރޯނާ މަހާ މި ވިޔަފާރި ކުރަން ވެގެން އައްޑޫ ހުވަދޫ މި ހިސާބަށް ދިޔަކަމަށް އެބައޮތް އެމީހުންގެ ލިޔެކިޔުންތަކުން އަޅުގަނޑުމެންނަށް ފެންނަން. ދެން ބައްލަވާ ރާއްޖޭގެ މުހިއްމުކަން. ދެންމެ އަލާ ވިދާޅުވެއްޖެތާ ރާއްޖެއަކީ މި ގްލޯބަލް ބޮޑު ޕަވާއެކޭ. ރާއްޖޭގެ މިސާލަކަށް ވިޔަފާރިކަމު އެ އަންނަ މުޅި ދުނިޔެއަށް ފެތުރިފަ ރާއްޖޭގެ ބުލީގެ ވިޔަފާރިއަށް މިކަންކަން މިއޮތީ. އެގޮތަށް ބައްލަވާއިރު ޕޯޗުގީޒު ލިޔެކިޔުންތަކުން އަޅުގަނޑުމެންނަށް ފެންނަން އެބަހުރި، މިހާރު އަސޭކަރަ މި ސަރަހައްދު، އިންޑޮނޭޝިޔާ، މެލޭޝިޔާ، މި އިރުމަތީ އޭޝިޔާގެ މި ސަރަހައްދުގެ މުސްލިމު އޮޑިފަހަރު ރާއްޖެއަށް އަންނަކަމާ، އެމީހުން މަލާބާރު ސަރަހައްދަށް ނުގޮސް ރާއްޖެއިން އެމީހުންގެ ބޭނުންތައް ފުއްދާކަން. މި އެބަހުރި އަޅުގަނޑުމެންނަށް ޕޯޗުގީޒުންގެ ތާރީހީ ލިޔެކިޔުންތަކުން ފެންނަ ޕޯޗުގީޒު މީހުން ލިޔެފަ ހުރި. އެމީހުން މިތަނަށް އައިސް އެމީހުން މިތަނުގަ ތިބޭތީ ޕޯޗުގީޒުން ބޭނުންވީ އެމީހުންގެ މި ވިޔަފާރި ކޮންޓްރޯލް ކުރަން ވެގެން. އެހެންވެ، އެ އޮޑިތައް ހޯދަން މިތަނަށް ޕޯޗުގީޒު މީހުން، ގޯވާގަ ތިބި ޕޯޗުގީޒު މީހުން ފޮނުވާފަ ތިބިކަމަށް އެމީހުންގެ ތާރީހީ ލިޔެކިޔުންތަކުން އަޅުގަނޑުމެންނަށް ފެންނަން އެބަހުރި. އެހެންވީމަ މިތަނުގެ މި ވިޔަފާރީގެ މުހިއްމުކަން މިކަންކަމުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ދޭހަވެގެން އެބަދޭ. ދެއްތޯ؟ ދެން ކަޅު މުހައްމަދު ރަސްގެފާނަށްފަހު ތި ވިދާޅުވިހެން މި ނޯނަ ހަސަން ރަސްގެފާނު ދެފަހަރެއްގެ މަތިން މި ގޯވާއަށް ދިޔަކަން އަޅުގަނޑުމެންގެ ތާރީހުން އޮތީ އެއްފަހަރު ދިޔަކަން. އެހެންނަމަވެސް މި ޕޯޗުގީޒު މީހުންގެ ލިޔެކިޔުންތަކުން އެބަހުރި ފެންނަން ދެފަހަރެއްގެ މަތިން ގޯވާ ވަޑައިގެންނެވި ކަމަށް. އެއީ އޭރު މި ނޯނަ ހަސަން ރަސްގެފާނު އޭނަގެ ބޭބެގެ ވެރިކަމުގެ ރަސްކަމުގަ ހުއްޓާ ބޭބެ އަވަހާރަކޮށްލި ކަމަށް އޮންނަނީ. އަވަހާރަކޮށްލާފަ ރަސްކަމަށް އިސްވެވަޑައިގަތީ ކަމަށް. އިސްވެވަޑައިގެންފަ ރަސްކަން ވަރުގަދަ ކުރައްވަން ބޭބެގެ އަނބިކަނބަލުންނާ ކައިވެނި ކުރައްވަން އުޅުއްވައިގެން އެ އަނބިކަނބަލުން އެކަމާ ނުރުހިގެން ގޮއްސަ ގޯވާއަށް ދިޔައީ ކަމަށް ޕޯޗުގީޒުންގެ ގާތަށް. އެ ގޮސްގެން އެ އަނބިކަނބަލުން ފަހަތްޕުޅުން މި ރަސްގެފާނު ވަޑައިގެންނެވީ ކަމަށް ގޯވާޔަށް ވަޑައިގެން. އޭރުވެސް އަދި ރަސްކަމުގެ ކަންތައްތައް މާބޮޑަކަށް ހަމައެއް ނުޖެހޭ ކަމަށް ވަނީ. ކޯޅުންތަކާ އެއްޗިހި ވަރަށް ބޮޑު ސިޔާސީ ގޮތުން. އެހެންވީމަ އެމީހުންގެ އެހީތެރިކަން އޭރު ހޯއްދަވައިގެން ދެވަނަ ފަހަރަށް މާލެ ވަޑައިގެން މާލޭގެ ތަޚުތުގަ ގާއިމުވެ 2 އަހަރު ހުންނަވާފަ އަނެއްކާ ނުހުންނެވިގެން ވަޑައިގެންނެވި ކަމަށް މި އެމީހުންގެ ތާރީޚުތަކުން އަޅުގަނޑުމެންނަށް ފެންނަން މިހިރީ. އެހެންވީމަ އެމީހުންގެ ތާރީޚުގަ މި ވާހަކަ އެބަހުރި، އަޅުގަނޑުމެންގެ ތާރީޚުގަ މި ވާހަކަތައް އެބަހުރި. ބުރާރުކޮއިގެ ވާހަކައިގަ ހުރި ހަގީގަތްތައް އަޅުގަނޑުމެންނަށް މި ދެ ތާރީޚު އެއްކޮށް ބަލާލީމަ ވަރަށް ރީއްޗަށް ފެނޭ. މިޔަކުން އެއްގޮތަކަށް ވެސް ދެންނެވޭކަށް ނެތް މިޔަކީ ޚިޔާލީ ވާހަކައެކޭ. އެ ޚިޔާލީ ވާހަކައެކޭ ބުނާ ވަރަށްވުރެ ބޮޑަށް ހަގީގީ ފެކްޓުތައް ލިޔެކިޔުންތަކުން ފެންނަން އެބަހުރި. މިސާލަކަށް، ބޮޑުތަކުރުފާނުގެ ދުވަސްވަރުގެ މި ވާހަކަތައް އަޅުގަނޑުމެންނަށް ވަރަށް ރީތިކޮށް މި އެނގެން އެބައޮތްތާ އެ ދުވަސްވަރު ދެކެފަ ތިބި މީހުންނާ ބައްދަލުވި މީހެއް ޕީރާޓަކީ. ބޮޑުތަކުރުފާނު މިތަނުގަ ކުރެއްވި ޖިހާދާ އެކަންކަން ފެނި ދެނިވެ، އެކަންކަމުގެ ތެރޭގަ އުޅުނު މީހުން ދެކެފަ، އެމީހުންނާ ވާހަކަ ދެއްކި މީހެއް ޕީރާޑަކީ. ޕީރާޑު މިތަނަށް އައީ ކަލާފާނުގެ ރަސްކަމުގަ. ބޮޑުތަކުރުފާނުގެ ދަރިކަލުންގެ ރަސްކަމުގަ ޕީރާޑު އެބަ ވަރަށް ރީއްޗަށް ޕޯޗުގީޒުންނަށް. ދެން މި ޖެހޭ މައްސަލައަކީ މީ ދެއްތޯ އަޅުގަނޑުމެންގެ ތާރީހުގަ ލިޔުމުގަ ތާރީހު ކިޔުމުގަ ޖެހޭ މައްސަލައަކީ ބޮޑުތަކުރުފާނަކީ ހަގީގީ ރަސްކަލެއްތޯ ރަސްކަލެއް ނޫންތޯ މީވެސް ވަރަށް ބޮޑަށް ދެކެވޭ ވާހަކައެއް. މީ އަޅުގަނޑުމެންގެ ތާރީހުން އެބަ ކޮންމެ ގޮތެއްވެސް ބޮޑުތަކުރުފާނު 1573ގަ މި ދިވެހިރާއްޖޭގެ އޭރު ތިބެ ޕޯޗުގީޒުންގެ ކިބައިން މިނިވަން ކުރައްވާފަ، ރާއްޖޭގެ ތަޚުތުގަ މި ވޮޑިގެންކަން އެނގެން އެބައޮތް. އެހެން ނަމަވެސް، ޕީރާޑުގެ ލިޔުމުން އަޅުގަނޑުމެންނަށް އެނގެން މިއޮތީ 1576ގަ މިދެންނެވި ރަސްކަމަށް ވަޑައިގެންނެވިތާ ތިން އަހަރު ފަހުން އެ ޕޯޗުގީޒުން ތިން ފަހަރެއްގެ މަތިން އެފަހުން ވެސް މިތަނަށް އަޔޯ. އައިސް އެ ތިންވަނަ ފަހަރު އައި ފަހަރު އެމީހުންނަށް އެގްރީމެންޓެއް ވިޔޯ. 1576 ވަނަ އަހަރު އެގްރީމެންޓެއް ވިޔޭ. މި އެގްރީމެންޓުގެ ދަށުން ބޮޑުތަކުރުފާނު އޭރު ގޯވާގަ ހުންނެވި ނޫނަ ހަސަން ރަސްގެފާނަށް ކޮންމެ އަހަރަކު މި މުސާރައެއްގެ ގޮތުގަ އެއްޗެއް ދެއްވަން މި އެއްބަސްވެވަޑައިގެންނެވީ ހަނގުރާމަ ހުއްޓާލަން. ރާއްޖެއަކީ މިނިވަން މުސްތަގިއްލު ދިވެހިން ދިވެހިންގެ މައްޗަށް ވެރިކަން ކުރާ ގައުމެއް ގޮތުގަ ބާއްވަން ވެގެން ބޮޑުތަކުރުފާނު އެ ހަނގުރާމަ ހުއްޓުވާލެވުމުގެ ނިޔަތުގަ އެގޮތަށް އެއްބަސްވެވަޑައިގެންނެވިއްޔޭ. އެ އެއްބަސްވުމުގެ ދަށުން ބޮޑުތަކުރުފާނަށް މި ރަސްކަލެއްގެ ލަގަބު ނުނެންގެވޭ ގޮތަށޭ މި އެއްބަސްވުން މިއޮތީ. ރަސްގެފާނަކީ މި ގޯވާގަ ހުރި ނުވަވަނަ ހަސަން ރަސްގެފާނޭ، އަދި އެ ރަސްގެފާނާގެ ދަރިކޮޅު މީހުންނޭ. ބޮޑުތަކުރުފާނާ ބޮޑުތަކުރުފާނުގެ ދަރިކޮޅަކީ ސީދާ ރަސްކަލެއްގެ ދަރަޖައަށް ނަޔަސް، ދިވެހިރާއްޖޭގެ މައްޗަށް ވެރިކަން ކުރަން ދިޔަ މީހުންނޭ. ދެން އަޅުގަނޑުމެންނަށް އެކަމަށް ހެކި ލިބޭ ކުދިކުދި ނުކުތާތައް އެބަ ފާހަގަކުރެވޭ. މިސާލަކަށް ބޮޑުތަކުރުފާނު ރަސްކަމަށް ވަޑައިގެންފަވެސް މުހައްމަދު ތަކުރުފާނު ކިޔާތީ. އަމިއްލަފުޅަށް ލިޔުއްވާ ހުރި ބޯގަ ފަތްކޮޅެއްގަ ވެސް އެބަ އަލް ވަޒީރު މުހައްމަދު ބޮޑުތަކުރު ލިޔުއްވާފަ. އެކަމާ ބެހޭގޮތުން މި މުހައްމަދު އިބްރާހިމް ލުތުފީ ވިދާޅުވަނީ އެއީ ރަސްކަމަށް ވަޑައިގެންނެވުމުގެ ކުރީގަ މި ލިޔުއްވާފައި ފަތްކޮޅެކޭ. ކޮންމެއަކަސް އެއަށް ތާރީހީ އިތުރު ހެއްކެއް އަޅުގަނޑުމެންނަށް ފެންނާކަށް ނެތް. ހަމަ އެހެންމެ ބޮޑުތަކުރުފާނަށްފަހު ކަލާފާނުގެ ރަސްކަމަށް ބަލާއިރު ކަލާފާނަށް ވެސް މި ކަލާފާނު އަވަހާރަވެގެން ކަލާފާނުގެ ޒިޔާރަތް ހަންޏާމީދުގަ ހުރި ޒިޔާރަތަށް ފޮނުވާފަ ހުރި އެކި އެކި ރަސްކަލުންގެ ވަގުފު ފަތްކޮޅުތަކުން އަޅުގަނޑުމެންނަށް ފެންނަން ހުރީ ރަސްގެފާނުގެ ނަމަކަށް މި ލިޔެފަ އޮންނަނީ އިބްރާހިމް ފާށަނާ ކިލެގެފާނު. ރަސްގެފާނެއް ނޫން ލިޔުއްވާ ހުންނަނީ. އިބްރާހިމް ފާށަނާ ކިލެގެފާނޭ. އެހެން މިގޮތުން ވެސް އަޅުގަނޑުމެންނަށް އެއަށް އެބަ ދޭހަވޭ އެ ޕީރާޑު އެބުނާ އެގްރީމެންޓަކީ އެއީ ތެދު އެގްރީމެންޓެކޭ. ދެން ޕޯޗުގީޒުގެ ރަސްގެފާނު، ޕޯޗުގަލްގެ ރަސްގެފާނު ފޮނުއްވާފަ އޮންނަ ސިޓީއެއްގަ އެބަ އޮވޭ، އަޅުގަނޑު ހަނދާންވާ ގޮތުން 1586ގަ ޕޯޗުގަލްގެ އޭރު ހުރި ރަސްގެފާނު ފޮނުއްވާފަ އޮންނަ ސިޓީފުޅެއްގަ އެ ވާހަކަ ބަޔާންކޮށްފަ އެއީ ގޯވާގަ ހުރި ހަސަން ރަސްގެފާނަށް ދިވެހިރާއްޖޭން އެ ފޮނުވާ 500 ބަހަރުގެ މި ރޯނުގެ ވާހަކަ. އެ ރޯނު އެއީ ވެދުމަށް ޖިޒީއަށް ޕޯޗުގީޒު ރަސްގެފާނަށް ފޮނުވާ އެއްޗެއް ގޮތުގަ އެ ވާހަކަ އެބަ ބަޔާންކޮށްފަ. އެހެންވީމަ އޮތީ ރަސްމީ ޕޯޗުގީޒު ލިޔެކިޔުމަކުން ވެސް އެކަހަލަ ގޮތަކަށް އަޅުގަނޑަށް ފެންނަން. އެހެންވީމަ އަޅުގަނޑަށް ދެންނެވޭނީ އެ ވާހަކަ އަޅުގަނޑުމެންނަށް އެބައޮތޭ ތާރީހީ ހެކިތަކުން ފެންނަން. އާދެ، ނާޖު އެ ފާހަގަކުރެއްވި ފަދައިން ބޮޑުތަކުރުފާނު ރަސްކަމަށް އިސްވެވަޑައިގަތްތޯ ނުވަތަ ނޫންތޯ، ހަގީގަތުގަ އެއީ ތާރީޚީ ގޮތުން ކުރެވޭ ބަހުސެއް. އެކަމުގަ ދެކޮޅަށްވެސް ހެކި އެބަހުރި. އަދި އެއީ ހަމަ ރާއްޖޭގެ ތާރީޚުގަ އެގޮތަށް ނުނިންމި ހުރި ބައެއް މައްސަލަތަކު ތެރެއިން އެއް މައްސަލައެއް. މުހައްމަދު ތަކުރުފާނަކީ ރަސްކަލެއްތޯ ނޫންތޯ؟ ހަގީގަތުގަ މިދުވަސް ގުޅެނީ މުހައްމަދު ތަކުރުފާނު ރަސްކަލަކަށް ވެގެން ނުވަތަ ނުވެގެނެއް ވެސް ނޫން. ތަކުރުފާނު ކުރެއްވި ޖިހާދަށް. ކޮންމެ ގޮތެއްވިޔަސް ތަކުރުފާނަކީ ބަޠަލެއްތޯ ނޫންތޯ އެއީ ކުރެވޭނެ ބަހުސެއް ނޫން ކަމުގަ އަޅުގަނޑު ދެކެނީ. ރަސްކަލެއްތޯ ނޫންތޯ އެއީ ތާރީޚު ތެރެއިން ރާއްޖޭގެ ރަސްރަސްކަލުންނަކީ ކޮބައިތޯ، ރާއްޖޭގެ އެ ރަސްރަސްކަލުން ރަސްކަން ކުރެއްވި އަހަރަކީ ކޮބައިތޯ، ރާއްޖޭގެ ވެރިކަމުގެ ތާރީޚު ދިރާސާ ކުރާ މީހަކަށް މުހިއްމު މައުޟޫއެއް. އެހެންނަމަވެސް، ބޮޑުތަކުރުފާނު ކުރެއްވި ޖިހާދާ އަދި ބޮޑުތަކުރުފާނު ދުނިޔޭގެ އޭރުގަ އޮތް ކޮލޯނިއަލް ޕަވާ ނުވަތަ އިސްތިޢުމާރީ ބާރަކާ ދެކޮޅަށް ތަކުރުފާނު ނިކުންނަވާ ސިކުނޑިފުޅުން ނެރުއްވައިގެން ނެރުއްވި ޙިކުމަތުން ތަކުރުފާނު ދެވަނަ ފަހަރަށް ރާއްޖެ އެމީހުންގެ އަތްދަށަށް ދީލާނުލާ ހިފެހެއްޓި ކަން އެއީ ހަގީގަތުގަ ތަކުރުފާނުގެ ސިޔާސަތުގެ ވެސް މޮޅުކަން، އަދި ތަކުރުފާނު އޭގެ ފަހަށް ޤައުމަށް ގެންނެވި ވަރަށް ބޮޑެތި ބަދަލުތަކުން ވެސް އެނގޭ ތަކުރުފާނުގެ ސިކުނޑިފުޅަކީ ވަރަށް ފުޅާ ތަނަވަސް ސިކުނޑިފުޅެއްކަން. އެކަމުން އެނގެނީ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށަކަށްހެން ތަކުރުފާނު ދަތުރުފުޅު ކުރެއްވި ކަމަށް ޞަލާޙުއްދީން ލިޔުއްވި ބޮޑުތަކުރުފާނު ވާހަކައިގަ އޮންނާނެ. އެކަމަށް ލިބޭ ބައެއް ހެކި ރާއްޖޭގަ މިއަދުވެސް ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްރަށުން ފެންނަން އެބަހުރި އިހު މީހުން ދިރި އުޅެފަ މިއަދު ފަޅުވެފަ ހުރި ރަށްރަށު. މިސާލަކަށް މާޅޮސްމަޑުލު ލުބޯކަންދޫ. އެރަށުގަ ހުރޭ ތަކުރުފާނު ޖެއްސެވި ކަޑަޔަކުން ފަޅާފަ ހުރި ބޮޑު ސިންގާ ގަހެއް. އެކަމް އެ ގަސް މިހާރު ހުރީ ކަނޑާލާފަ، އެކަމް އޭގެ ބުޑުގަނޑަށް ދާންދެން ފެންނަން އެބަހުރި ދިދަ ޖަހާފަ. ހަމަ އޭގެ އިތުރުން ތަކުރުފާނާ ގުޅޭ ކިތަންމެ އާސާރެއް، ކިތަންމެ ތަރިކައެއް ރާއްޖޭގެ އެކި ދިމަދިމާލުގަ އެބަހުރި. އަނެއްކާ ކުޑަމިނުން ބައެއް ރަށްރަށް އިސްލާމް ކުރެއްވީ ވެސް މުޙައްމަދު ތަކުރުފާނު ކަމަށް އެބަހުރި ތާރީޚުގެ ފޯކްލޯރު ތެރޭގަ ފެންނަ. މިސާލަކަށް ހުވަދު އަތޮޅު ހަވަރުތިނަދޫ. ހުވަދު އަތޮޅު ހަވަރުތިނަދޫ އަށް ތަކުރުފާނު ވަޑައިގެން އެރަށް އިސްލާމް ކުރައްވާ ރަށް ހަވަރަށް ލެއްވީމަ، އެރަށް ރަން ހަވަރުތިނަދޫއެކޭ ވެސް މި ކިޔަމުން އަންނަނީ. ވީމަ، އެގޮތަށް ތަކުރުފާނު އޭގަ ފަހަށްކުރެއްވި ޚިދުމަތްތަކާ ރާއްޖޭގެ އަސްކަރިއްޔާ އަލުން އެކުލަވާލާ، ރާއްޖޭގެ އަސްކަރިއްޔާއަށް މުސާރަ ދިނުން އެކަށައަޅާ، ވަކި އުސޫލަކުން މުސާރަ ދިނުން އެކަށައަޅާ، މިކަހަލަ ވަރަށް ގިނަ ޢުމްރާނީ ކަންތައްތައް ތަކުރުފާނު ގެންނެވީމަ، ތަކުރުފާނުގެ ވެރިކަމުގަ ކުރައްވާފަ ހުރި ކަންކަން ބައްލަވާލެއްވީމަވެސް އެނގޭނެ، މުޙައްމަދު ތަކުރުފާނަކީ ކޮންފަދަ މި ސިކުނޑިފުޅެއްގެ އަދި ކޮންފަދަ މީހެއްކަން. ވީމަ ދުނިޔޭގެ އޭރުގަ އޮތް ފޮރިން ޕޮލިސީ ނުވަތަ ދުނިޔޭގެ ފޮރިން ރިލޭޝަންސް އޭރު ހުރި ގޮތަށް ތަކުރުފާނު ވަރަށް ބޮޑަށް މި ދަސްފުޅު ކުރައްވާފަ ހުރީ. ވީމަ އެހެންވެ އޭގެ ތެރެއިން އެ ވެރިކަން އެ ހޯއްދެވި. ދެން ސީދާ ތަކުރުފާނު ވެރިކަން ހޯއްދަވަން އެ ކުރެއްވި ހަނގުރާމަ ކުރެއްވީ މިހެންނޭ، އެހެންނޭ، އެހެން ބުނާނެ ޖާގައެއް އަދި އަޅުގަނޑުމެން ކިބަޔަކު ނެތް. އެކަމަކު އަޅުގަނޑުމެންނަށް ފޯކްލޯރުގެ ހަގީގަތުގަ އެކުލަވާލެވުނު މި ދިރާސާ މީ ވަރަށް ކުޑަކުޑަ މިންވަރެއް ހަގީގަތުގަ. ވަރަށް ކުރުކޮށް ޚުލާސާކޮށް އެހެރަތަނުން ވާހަކައެއް މިހެރަތަނުން އެތިކޮޅެއް އަޅުގަނޑުމެން މި ހުށަހަޅާލީ. ވީމަ، މިކަމާ ބެހޭ ފޮތުގަ އަޅުގަނޑުމެން އިންޝާﷲ އިރާދަކުރެއްވިއްޖިއްޔާ، ތަކުރުފާނުގެ، ބޮޑުތަކުރުފާނު ވާހަކާގެ މައްޗަށް އަޅުގަނޑުމެން މި ޕްރޮގްރާމުގަ މި އަލިއަޅުވާލި ފޮތް ހަގީގަތުގަ އަޅުގަނޑުމެން ތައްޔާރު ކުރި ފޮތް ވަރަށް އަވަހަށް ޝާއިޢު ކުރެވިގެން ދާނެ. ވީމަ އޭގަ މިއަށް ވަރަށް ބޮޑަށް އަލިއަޅުވާލެވިފަ ހުންނާނެ. ހެއްކާ ޤަރީނާގެ މަތިން ބޮޑުތަކުރުފާނު ވާހަކަ ޢިލްމީ ނަޒަރަކުން. ވީމަ އޭރުން މިހާރު މި ރާއްޖޭގެ ޤައުމީ ދުވަހެއް މި ފާހަގަކުރާ ހަގީގީ ބޭނުން އަސްލު ޙާޞިލްވާނީ. ކޮބާކަން ހަގީގަތަކީ، ކޮބާކަން ހިނގި ކަންތައްތަކަކީ އެނގިގެންދާނެ. އަދި ތާރީޚަށް މީހުން ހޭލުންތެރިވެ، ދިވެހި ރާއްޖެއަށް ހިތްތަކުގަ ލޯބި ޖެހިގެންދާނެ. އެއީ އަޅުގަނޑުމެންގެ އުއްމީދަކީ. ޤައުމީ ދުވަހެއްގަ އަދިވެސް އަޅުގަނޑު ހަނދާން އާކޮށްލަން ބޭނުން ކޮންމެ ދިވެއްސެއްގެ ހިތުގަ ރާއްޖޭގެ މާޒީއަށް ނަފްރަތުގެ ބެލުމަކުން ނުބަލާ، ކިހިނެއްތޯ ވީ، ކިހިނެއްތޯ ތިމާން ހޯދަންވީ، އެކަންކަން މިއަދު ހިތްތެރޭގަ އާކުރަންވީ. ތިމަންނާޔަށް ކަންކަން އެނގިފަ ހުރި ގޮތް ޞައްޙަތޯ ނުވަތަ ނޫންތޯ؟ ރާއްޖޭގެ މާޒީގެ އޮތް ރީތިކަން މިއަދު ހަނދާން އާކުރަންވީ. ރަނގަޅު، ޝައްކެއްވެސް ނެތް ނޫންތޯ ނާޖިހު؟ އެތައް ކުލައެއް ފެންނާނެ ތާރީޚު، އެހެން ނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑު ނިންމާލަމުން ދަންނަވަން އޮތީ ރާއްޖޭ ޤައުމީ ދުވަހުގަ ކޮންމެ ދިވެއްސަކުވެސް އެމީހާޔަށް ޤައުމާ ބެހޭ ގޮތުން ރާއްޖޭގަ މި ފާއިތުވި 2000 އަހަރުގެ ތާރީޚުން އެމީހާޔަށް އެނގެނީ ކިހާ މިންވަރެއްތޯ އަމިއްލައަށް މިދުވަހު ހިތުގަ ސުވާލު ކޮށްލާށޭ. އެއީ މިއަދު އަޅުގަނޑުމެން ކުރަންވީ ކަމަކީ، ޤައުމުގެ ޒިކުރާ އަޅުގަނޑުމެން އާކުރާ ދުވަހުގަ. ނާޖިހު ނިންމާލުމުގެ ގޮތުން ވަކި އެއްޗެއް އޮވޭތޯ؟ އާދެ، އަޅުގަނޑުވެސް ހަމަ އަލާ އެ ވިދާޅުވި ބަހަށް ތާއީދު ކުރަމުން އަލާ ވިދާޅުވި ވަރަށް ރަނގަޅު ވާހަކަ. އަޅުގަނޑުމެންނަށް ގައުމީ ދުވަހެއް ފާހަގަކުރުމުގެ ބޭނުން އެބަ އެނގެންޖެހޭ. އެހެންވީމަ އެ ބޭނުމާމެދު އަޅުގަނޑު އަމިއްލަ ސިކުނޑިން ވިސްނާލައިގެން އަޅުގަނޑު ސިކުނޑިން މި ގައުމީ ދުވަހެއް ގައުމަކީ ކޮބާކަމާ، ގައުމީ ދުވަހެއް ފާހަގަކުރުމުގެ ބޭނުމަކީ ކޮބާކަމާ އަމިއްލައިން އެއަށް ޖަވާބެއް ހޯދުން އެއީ އަޅުގަނޑު އެދޭ އެދުމަކީ. އެހެން މި ޕްރޮގްރާމް ނިންމާލުމުގެ ގޮތުން އަޅުގަނޑު ހުރިހާ ބޭފުޅުންނަށް ގައުމީ ދުވަހުގެ ހެޔޮއެދުންތަކާ ތަހުނިޔާ އަރިސްކުރަން. ޝުކުރިއްޔާ.